މީ ވަގުތުން ގެނެސްދޭ އިވެންޓެއް. بسم الله الرحمن الرحيم. الحمد لله رب العالمين، والصلاة والسلام على رسول الله وعلى آله وصحبه أجمعين. އަނެއްކާވެސް ތިބޭފުޅުންނާއެކީގަ މިގޮތަށް ބައްދަލުވުމުން ވަރަށް ބޮޑަށް ހަމަ މަރުޙަބާ ދަންނަވަން. އާދެ، ފަށަމުން އަޅުގަނޑު ބައެއް މައުލޫމާތު ދަންނަވާލާފަ، ބައެއް ކަންތައްތައް ދަންނަވާލާފަ އަޅުގަނޑު ހަމަ ކުރިއަށް ދާނަން. އާދެ، އަޅުގަނޑުމެން މި އަންނަނީ މީގެ ކުރީގެ ސަރުކާރުތަކުން ނަގާފަހުރި ދަރަނިތައް ދައްކަމުން. އެހެންވީމަ، މި އެގޮތުން ބަލާއިރުގަ މިއަދާ ހަމައަށް އައިއިރުގަ އަޅުގަނޑުމެން ސުކޫކް ޕޭކޮށްފިން 524 މިލިއަން ޑޮލަރު، އަދި 400 މިލިއަންގެ ސްވޮޕް ޕޭކޮށްފިން، އަދި މިއަދަށް ޑިއުވެފަ އޮތް މި 50 މިލިއަން ޑޮލަރުގެ ލޯނު ވެސް އަޅުގަނޑު މިއަދު ޕޭކޮށްފި. 11 މޭގަ ޕޭކުރާ ގޮތަށް މިދިޔަ ސަރުކާރުން ނަގާފައި 50 މިލިއަން ޑޮލަރު ވެސް އަޅުގަނޑުމެން މިއަދު ހެނދުނު ސެޓުލް ކޮށްފި. އެހެންވީމަ ޖުމްލަ ވޭތުވެދިޔަ 40 ދުވަސް ތެރޭގަ 974 މިލިއަން ޑޮލަރު ދިވެހި ރައްޔިތުންގެ ބޮލުގަ އަޅުވާފައިވާ ދަރަނި އަޅުގަނޑުމެން ދައްކާ ޚަލާސްކޮށްފި. މީ މިދިޔަ ސަރުކާރުން ރައްޔިތުންގެ ބޮލުގަ އަޅުވާފައިވާ ދަރަނި ދަންތުރަ. މި ޑެޓް ޓްރެޕުން އަޅުގަނޑުމެން ރައްޔިތުން މިދަނީ ސަލާމަތް ކުރަމުން. މި ދެންނެވި ފަދައިން 40 ދުވަސް ތެރޭގަ 974 މިލިއަން ޑޮލަރު މިހާރު މި ދައްކާ ޚަލާސްކުރީ. މި ދެންނެވި އިންޑިއާގެ 50 މިލިއަން ޑޮލަރު މިކަންތައްތަކުގެ ތަފްސީލަށް ދާކަން ވަންޏާ، މިދިޔަ ސަރުކާރުން ތިން ފަހަރެއްގެ މަތިން 50 މިލިއަން ޑޮލަރު ނަގާފަވޭ. އެއީ 17 މާޗު 2019، 50 މިލިއަން. 26 ޖޫން 2019، 50 މިލިއަން. 1 އޮކްޓޫބަރު 2019، 50 މިލިއަން. ދެން މި 150 މިލިއަން މިދިޔަ ސަރުކާރުން ކޮންމެ އަހަރަކުވެސް އައީ ރޯލް އޯވަރ ކުރަމުން. 2020، 21، 22، 23ގަ ވެސް. މި ސަރުކާރު ފެށިގެން މީގެ ތެރެއިން އެއް 50 މިލިއަން އަޅުގަނޑުމެން ސެޓުލް ކުރިން 7 ޖެނުއަރީ 2026ގަ. ސެޓުލް ކޮށްފަ ބާކީ 100 މިލިއަން މިއައީ އިންޑިއާ ސަރުކާރުގެ ދަންނަވައިގެން ރޯލް އޯވަރ ކުރަމުން. އައިސް މިއަދު ޕޭ ކުރަން އޮތް މީގެ ތެރެއިން 50 މިލިއަން މިއަދު މި ޕޭ ކުރީ. އެހެން ބާކީ އޮންނާނީ އިތުރު 50. އެއީ 17 ސެޕްޓެމްބަރުގަ ޕޭ ކުރަން ޖެހޭނީ. އިރާދަކުރެއްވިއްޔާ 17 ސެޕްޓެމްބަރުގަ އެ 50 ވެސް އަޅުގަނޑު ޕޭކޮށް ނިންމާނަން. އެހެންވެ މިދިޔަ ސަރުކާރުން ރައްޔިތުން ބޮލުގަ އެޅުވި ދަރަނި 150 މިލިއަންގެ ދަންތުރައިން އަޅުގަނޑުމެން ރައްޔިތުން މި ސަލާމަތްކޮށް ނިންމަނީ. ހަމަ އެފަދައިން ސުކޫކު ވެސް ޕޭކޮށް ނިންމި. އާދެ، މި ކަންކަން އަޅުގަނޑުމެން މި ކުރަނީ ރައްޔިތުންގެ ހެވާ ލާބަޔަށްޓަކާ، ރައްޔިތުންގެ ބޮލުން ދަރަނި ފިލުވުމަށްޓަކާ. އިރާދަކުރެއްވިއްޔާ ކުރިއަށް އޮތްތާގަސް އަޅުގަނޑުމެން މިގޮތަށް ރައްޔިތުންގެ ބޮލުގަ އަޅުވާފަ ހުރި މިކަހަލަ ބޮޑެތި ދަރަނިތަކުން ރައްޔިތުން ސަލާމަތް ކުރަމުން ގެންދާނަން. އަޅުގަނޑު ހިތާމަކުރަން ދައުލަތުގެ މަތީ މަގާމްތައް އަދާކުރައްވާފަ ތިބި ބޭފުޅުން ރައްޔިތުންގެ ހިތުގަ ނުތަނަވަސްކަން އުފެދޭ ގޮތަށް އަދި ދިވެހި ރާއްޖެއާ ބެހޭ ގޮތުން، މި ގައުމާ ބެހޭ ގޮތުން ނުރަނގަޅު ތަސައްވުރެއް އުފެއްދުމަށްޓަކާ، ރާއްޖޭގެ އިޤްތިޞާދު ހަލާކު ކުރުމަށްޓަކާ، ހަގީގަތެއް ނެތް، އެއްވެސް އަސާސެއް ނެތް ގޮތަށް އެކި ކަހަލަ ވާހަކަތައް ދައްކަމުން ދާތީ. އަދި ހައިރާންވާ އަނެއް ރީޒަނަކީ، ސަބަބަކީ، އެ ބޭފުޅުންގެ ސަރުކާރުން ދަރަނިތައް ނެގި. އަޅުގަނޑު މިދަނީ ދައްކަމުން. ދެން ދައްކާތީ ވެސް ކަންބޮޑުވަނީ. މީ މާ ކޫލް ކަމެއް ނޫން. އަޅުގަނޑަކަށް ހިއެއްނުވޭ ކޫލް ކަމެއް ހެނެއް. ދެން އެހެން ނަމަވެސް، އެ ބަޔަކަށް އެނގޭނެ އެ ބަޔަކު ވާހަކަ ދައްކާނެ. ރައްޔިތުންނަށް އަޅުގަނޑު މި ދަންނަވަނީ ވަރަށް ސާފުކޮށް. އަޅުގަނޑުމެންގެ ސަރުކާރުން ރައްޔިތުންނަށް ކަންކަން މިދަނީ ވަރަށް ސާފުކޮށް ބަޔާންކޮށްދެމުން. އެހެންވީމަ، މިދިޔަ ސަރުކާރުގެ މި ދަރަނިތަކުން އަޅުގަނޑު އިރާދަކުރެއްވިއްޔާ ރައްޔިތުން ސަލާމަތްކޮށް ނިންމަދޭނެ. މިކަންކަން ކުރާއިރުގަ މުވައްޒަފުންނަށް ދޭންޖެހޭ މުސާރަ ނުދީ ނުބާއްވަ. މި މަހުވެސް މުސާރަ ދޭނަން. ތެލަށް ޕޭ ކުރަންޖެހޭ އެއްޗެއް ވިއްޔާ އެވެސް ކުރަން. އެނގިވަޑައިގަންނަވާނެ މެދުއިރުމަތީގަ ފެށިގެންދިޔަ ހަނގުރާމަޔަކީގަ މިވަގުތަށް ދެން މަޑުޖެހިފަ ދެން އުއްމީދަކީ ނިމިގެން ދަނީ ކަމަށް. އެހެން ނަމަވެސް އޮތް ހާލަތުގަ ހަމަ އަގުތައް ވެސް ބޮޑު. އެހެން ނަމަވެސް ތެލަށް ވެސް ޕޭ ކުރަން. ރައްޔިތުންނަށް އެ ބުރަ ސަރުކާރުގެ ކުންފުނި ނޫނިއްޔާ އެސްޓީއޯއިން ތެޔޮ ގަތުމުގަ ދައްޗެއް ނުވާ ގޮތަށް އިރާދަކުރެއްވިއްޔާ މިހާތަނަސް މިއައީ ކަންކަން ކުރަމުން. ބޭސިކް ކޮމޯޑިޓީޒަށް ވެސް ޕޭ ކުރަން. އެއްވެސް ކާޑުގެ ބާވަތެއް އެއްގޮތަކަށް އަގު ބޮޑެއް ނުވޭ. އަދި ބޭރުގަ ތިބޭ ކިޔަވާ ކުދިންގެ ލާރިސް މި އަންނަނީ ދައްކަމުން. ދެން ކިޔަވާ ކުދިންގެ ވާހަކަ ދަންނަވާއިރުގަ، އަޅުގަނޑުމެން ފަހުން މި މިނިސްޓްރީތައް ރީކޮންސްޓިޓިއުޓް ކުރިއިރުގަ ގެނެވުނު ބަދަލާއެކީގަ ވަރަށް ގިނަ މަސައްކަތްތަކެއް ކުރެވިއްޖެ. ހަގީގަތުގަސް ވަރަށް ގިނަ ކުދިންގެ ހުރި ހަމަ އެކި ކަހަލަ މި މައްސަލަތައް ހައްލު ނުކުރެވި. މިހާރު ހަމަ ގާތްގަނޑަކަށް ހުރިހާ ކުދިންގެ މި ޕޭމަންޓްސްތަކާ ދެން މިހެން ގޮސް ހުރި އެކި ކަހަލަ ޕެންޑިން އިޝޫސްތައް އެބަ ހައްލުކޮށް ނިމޭ. ކުރިއަށް އޮތްތާގަ އިރާދަކުރެއްވިއްޔާ އެކަހަލަ ކަމެއް ވެސް ދިމާ ނުވާނެ. އާދެ، އެހެންވީމަ، މީ މިއަދު އަޅުގަނޑު އެންމެ ބޮޑަށް ފުރަތަމަ ދަންނަވާލަން ބޭނުންވި ވާހަކައަކީ. ދެން ޕޭ ކުރާ ވާހަކަ ނޫނިއްޔާ މުސާރަ ވާހަކަ ދައްކާއިރުގަ ޕޭ ހާމަނައިޒޭޝަންގެ ތެރެއިން ވެސް ގެއްލުންތަކެއް ނޫނިއްޔާ އެންމެ އެދެވޭ ގޮތަށް އެކަން ނުކުރެވި ތިބި މުވައްޒަފުން ތިބި. އެއީ ހަމަ ހަގީގަތް. އަޅުގަނޑު ނިންމީކީ އެހެނެއް ނޫން ދެއްތޯ. އަޅުގަނޑު ހުރިހާ ރައްޔިތުންނަށް ވީ ވައުދަކީ މުސާރަ ބޮޑުކޮށްދޭނަން. އެހެން ނަމަވެސް، އަޅުގަނޑަށް މި ފާހަގަވީ އެކި ސަބަބުތަކާ ހެދި ޕޭ ކޮމިޝަނުން ޕޭ ހާމަނައިޒް ކުރިއިރުގަ މުސާރަ ބޮޑު ނުވެ، އެހެންނަމަވެސް ކުޑަވެސް ވީ ބައެއް ފަރާތްތައް ތިބިކަން އެނގިފަވަނީ. އެހެން މިހާރު އެ ހުރިހާ މައްސަލަ އިރާދަކުރެއްވިއްޔާ ހައްލުކޮށް އެ ނިމެނީ. މިފަހަރު މުސާރަ ލިބޭއިރު އަޅުގަނޑު މިއަދު ހެނދުނު މިފަހުން މީގެ މައުލޫމާތު ނަގައިން މިއައީ ޕޭ ކޮމިޝަންގެ ފަރާތުން. މިފަހަރު މުސާރަ ލިބޭއިރު އިރާދަކުރެއްވިއްޔާ ޖުމްލަކޮށް މި ވަން އޮފް ވަކިވަކި އިންޑިވިޖުއަލް ކޭސަސް ނުހުންނާނެ ވާހަކައެއް ނޫން. އެކަމް ޖުމްލަކޮށް މިކަހަލަ ޕޭމަންޓް ދެންނެވި މުސާރަ މައްޗަށް ނުގޮސް ތިބި ފަރާތްތަކުގެ މައްސަލަ ހައްލުވާނެ. މީގަ ހާއްސަކޮށް އިންވޯލްވް ވަނީ މިސާލަކަށް އެޗްއާރް ސްޓާފުން ވަރަށް ބޮޑަށް މި ޑިސްއެޑްވާންޓޭޖް ވެފަ ތިބި ކަމަށް ވަނީ. ލީގަލް މުވައްޒަފުން، ލީގަލް ދާއިރާގަ ވަރަށް ބޮޑަށް އެކަން ދިމާވެފަ ކަމަށް ވޭ. އަދި އޭގެ އިތުރަށް ކައުންސިލްތަކުގަ ވެސް އެކަހަލަ މި ބައެއް މަގާމްތައް ހުރި ކަމަށް ވޭ. ދެން މިކަހަލަ ހަމަ އިންޑިވިޖުއަލީ ބަލައިގެން މި އެގޮތަށް ހުރި މުސާރަ ބޮޑު ނުވާ، މިހާރު ބައެއް ފަރާތްތަކަށް ހުރީ އެއްވަރުކޮށްދީފަ، އެކަމް މުސާރަ ބޮޑެއް ނުވޭ. ދެން މި އެކި ޒަމާންތަކެއް ވަންދެން އެކި ގޮތަށް ހުރި ސްޓްރަކްޗާތައް ހާމަނައިޒް ކޮށްލާއިރުގަ ދިމާވެފަ ހުރި މައްސަލަ. އެހެންނަމަވެސް އެ މައްސަލަތައް ހައްލުވެ އިރާދަކުރެއްވިއްޔާ މި މަހު މުސާރަ ދޭއިރުގަ އަޅުގަނޑަށް މިއަދު ހެނދުނު ޔަގީންކަން ދެއްވި ޕޭ ކޮމިޝަނުން އެ މައްސަލަތައް ހުންނާނެ ހައްލުވެފަ، މުސާރަ ހަމަ ބޮޑުވެފަ ކުރިއަށްވުރެ މައްޗަށް ގޮސް. ދެންވެސް ހަމަ އެކަހަލަ ކަމެއް ދިމާވެފަ ހުރި ސްޓާފެއް ހުރެއްޖިއްޔާ ހަމަ ޔަގީނުވެސް އެކަން ހައްލުކޮށްދޭނަން. ދެން އެކި ދުވަސްވަރު ވަޒީފާއަށް ވަދެފަ ތިބި އެތައް ޒަމާނެއް ވަންދެން ތިބި އިންޑިވިޖުއަލް ކޭސަސް އެބައުޅޭ. އެ ވާހަކަ އަޅުގަނޑަށް ވެސް މިއަދު ހެނދުނު ލިބުނު މައުލޫމާތުގަ އެބައޮތް. އެ ފަރާތްތައް މި މުޅި ނިޒާމުގެ އެންމެން ހާމަނައިޒްވުމުގެ ތެރެއަށް ވައްދާކަށް ވަންޏާ މުޅި އެތި މި ބަދަލު ވަނީ މުޅި ސިސްޓަމް. އެހެން އެ ފަރާތްތަކަށް ވަކިވަކި ޕެކޭޖްތަކެއް ނޫނީ ވަކި ސޮލިއުޝަންތަކެއް ހޯދާނެ ޕޭ ކޮމިޝަނުން. ހޯދާފަ އެ ފަރާތްތަކަށް ހައްލެއް ގެނެސްދޭނެ. އެހެންވީމަ ތިބެދާނެ ހަމަ މި ބައެއް އޮފީސްތަކުގަ އެބަ ތިބި، ހާއްސަކޮށް ބައެއް ރަށްރަށުގެ ކައުންސިލްތަކުގަ އެބަ ތިބި އެކަހަލަ ފަރާތްތައް. އެހެން އެކަން ވެސް އިރާދަކުރެއްވިއްޔާ ހައްލުވެގެން އެބަދޭ. އާދެ. ދެން ދަންނަވާލަން ބޭނުންވާ ވާހަކަޔަކީ، މި އާރްޓީއައި، ރައީސް އޮފީހުން ހުށަހެޅިފައި އާރްޓީއައިތައް އަޅުގަނޑު މިހާރު އެންމެ ފަހުން ނެގި އަޕްޑޭޓުގަ، މިއަދު ހެނދުނު ނެގި އަޕްޑޭޓުގަ އެބަހުރި މި މައުލޫމާތު އަދި ޖަވާބު ނުދެވޭ އެއްޗިތައް. އަޅުގަނޑު މިހާރު ދަންނަވާފަ އޮންނާނެ އަވަސްކުރަން. އިރާދަކުރެއްވިއްޔާ ހަމަ ވަރަށް އިސްކަމެއް ދީގެން މި އޮފީހުން ހުށަހެޅުނު ހުރިހާ ސުވާލުތަކަށް ޖަވާބު ދީ ނިންމާނެ. ދެން ނޭޝަނަލް ސެކިއުރިޓީ ރީޒަނަކަށް ގައުމީ ސަލާމަތާ ގުޅިފަހުރި ކަމަކަށް ވެއްޖިއްޔާ، ކޭސް ބައި ކޭސް ބަލާފަ، އަޅުގަނޑު ސީދާ ބަލަންޖެހޭ ކަންކަން ގާނޫނު އަސާސީގެ ތެރެއިން އަޅުގަނޑުގެ ޒިންމާގެ ތެރެއިން ބަލަންޖެހޭ ކަންކަން ހުންނާނެ. އެކަންކަން ބަލާނެ. ބަލާފަ އެނޫން ކަމެއް ނޯންނާނެ. އެހެން ހުރިހާ ކަމެއް އެއީ ހަމަ ހާމަކުރާނެ ކަންކަން. ކޮންމެ ގޮތެއް އެއްވެސް ރައްޔިތަކު ބޭނުމެއް ނުވާނެ މި ގައުމުގެ ސަލާމަތަށް ނުރައްކަލެއް ވާކަށް. އެނޫން ހުރިހާ އާރްޓީއައިތައް އިރާދަކުރެއްވިއްޔާ ވަރަށް އަވަހަށް ނިންމަދޭނަން. އަދި އެހެން މިނިސްޓްރީތަކާ އަދި ސަރުކާރުގެ އެހެން މުއައްސަސާތަކުގަ ވެސް މި ދަންނަވާފަ އޮންނާނީ. އަދި އިތުރަށް މިއަދު ހަމަ އިތުރު އެންގުމެއް އަންގާނަން އަވަސްކޮށް ހުރިހާ އާރްޓީއައިތަކަށް ޖަވާބު ދީ ނިންމަން. އާދެ، ރައްޔިތުންގެ ބައްދަލުވުންތައް އަލުން އިރާދަކުރެއްވިއްޔާ އެބަ ފަށަން. މިއަންނަ ޖޫން މަހުން ފެށިގެން އިރާދަކުރެއްވިއްޔާ އަޅުގަނޑު މި ކުރިން ގެންދިޔަ ގޮތަށް މި ރައްޔިތުންނާއެކީގަ ބައްދަލުވުންތަކެއް ފަށާނަން. މާލޭގަ ކަމަށް ވަންޏާ މާލޭގެ އަވަށްތަކުގެ އަވަށު ބައްދަލުވުންތަކެއް. އަޅުގަނޑު މަސައްކަތް ކުރާނީ ވަގުތު އޮތް މިންވަރަކުން ހަމަ ހަފްތާއަކު އެއް ބައްދަލުވުން ބޭއްވޭތޯ. އެއްވެސް ކަހަލަ ދަތުރެއް ނޫނިއްޔާ މި ވަގުތު ނޯންނަ ކަހަލަ ކަމެއް ދިމާ ނުވާ ހިނދެއްގަ ހަފްތާއަކު އެއްދުވަހު އިރާދަކުރެއްވިއްޔާ ނޫނިއްޔާ ވީހާވެސް އަވަސްކޮށް ރައްޔިތުންގެ ބައްދަލުވުންތައް ބާއްވާނެ. އަދި ރައްޔިތުންގެ ތެރޭގަ ހިމެނޭ ސެކްޓޯރަލް ބައްދަލުވުންތައް ވެސް، މިސާލަކަށް ޓޫރިޒަމް އިންޑަސްޓްރީ ވަކިން، މަސްވެރިކަމުގެ ދާއިރާ ވަކިން، ދެން މިހެން ގޮސް ޕްރޮފެޝަންސްތަކާ ވަކިވަކިން ބައްދަލުކުރުން ވެސް. އަދި ރަށްރަށުގެ ރައްޔިތުންނާ ބައްދަލުކުރުމަށް ރައްޔިތުންގެ ގާތަށް ވެސް އިރާދަކުރެއްވިއްޔާ މި އަޅުގަނޑު ވައުދުވެފަ އޮންނާނެ މި ދެފަހަރު މަދުވެގެން ހުރިހާ ރަށަކަށް ދާނަމޭ. އެހެންވީމަ އެ ދެވަނަ ބުރު މި ފަށަނީ. އެ ދެވަނަ ބުރުގަ މިހާރު ބައެއް ރަށަށް ދެވިއްޖެ ދެފަހަރު ވެސް. ދެ ރަށަށް އެހެން ތިންވަނަ ފަހަރު އެ ދެވޭނެ. ބައެއް ރަށްތަކަށް ހަތަރު ފަހަރު ވެސް ދެވިދާނެ. ދެން އެހެންވީމަ ރައްޔިތުންގެ ބައްދަލުވުންތައް ވެސް އިރާދަކުރެއްވިއްޔާ ވަރަށް އަވަހަށް މި ފަށަނީ. ބޭނުންވަނީ ރައްޔިތުންނާ ގާތުން ހަމަ އަޅުގަނޑު އަބަދުވެސް މަސައްކަތް ކުރާ ގޮތަށް އެކަން ކުރިއަށް ގެންދަން. އެއީ އަޅުގަނޑަށް ލިބޭ ވަރަށް ބޮޑު ޔަގީންކަމެއް ރައްޔިތުން އެދޭ ގޮތަށް، ރައްޔިތުންގެ ވިސްނުމާ، އެއްގޮތަށް ކަންތައްތައް ގެންދިއުމުގަ އަދި ސީދާ އަޅުގަނޑާ ހަމަޔަށް ނައިސް ހުންނަ އެކިކަހަލަ ކަންތައްތައް ހުރޭ. އެކަންކަން ހައްލު ކުރުމަށް ލިބޭ ވަރަށް ބޮޑު ބާރަކަށް ވޭ އެކަން އެގޮތަށް ކުރުން. އެހެންވީމަ އެއީ އަޅުގަނޑު މައިގަނޑު ގޮތެއްގަ މިއަދު ފަށަމުން ދަންނަވާލަން ވާހަކަތަކަކީ. ހަމަ އަދިވެސް އެއްފަހަރު ހަމަ ދަންނަވާލަން ބޭނުންވަނީ މި ސަރުކާރުން އިރާދަކުރެއްވިއްޔާ ރައްޔިތުންގެ ބޮލުގަ ކުރީގެ އެކި ސަރުކާރުތަކުން އަޅުވާފަ ހުރި ދަރަނިތަކުން ރައްޔިތުން ސަލާމަތް ކުރާނަމޭ. އެކަން މިދަނީ އިރާދަކުރެއްވީތީ ކާމިޔާބު ކުރަމުން. ސަލާމަތް ކުރުމާ އެކީގަ ރައްޔިތުންގެ ހަރުމުދާތައް ވެސް ސަލާމަތް ކުރަމުން މިދަނީ. ދަރުމަވަންތަ ހޮސްޕިޓަލް މިހެން ގޮސް އެކި ތަންތަން ވެސް ހުރީ ރަހުނުކޮށްފަ. އެތަންތަން ވެސް ސަލާމަތް ކުރަމުން މިދަނީ. ސްކޫލްތަކާ މިހެން ގޮސް އެކި ތަންތަން. އެހެން މިހެން ކޮށްފަ ހުރި އެއްވެސް ޒިންމާދާރު ކަމެއް ނެތް ކަންކަމުން ރައްޔިތުންގެ މުދަލާ ތަންތަން ސަލާމަތް ކުރަމުން މިދަނީ. އެހެން ސުވާލުތަކަށް ދަމާ ހިނގާ. އައްސަލާމު ޢަލައިކުމް. ވަޢަލައިކުމް ސަލާމް. ރައީސް، ސަންގެ ފަރާތުން އިޔާދު އިނގޭތޯ. އަޅުގަނޑުގެ ފުރަތަމަ ސުވާލަކީ މި އިއްޔެ މި މަޓާޓޯ ހިމެނޭހެން މި ޓޫރިޒަމްގެ ޖަމިއްޔާތަކުން ގޮވާލާފަ އެބަވޭ މި މެދުއިރުމަތީ ހަނގުރާމައިގެ ސަބަބުން ފަތުރުވެރިކަމަށް މި ލިބިފަވާ 500 މިލިއަން ޑޮލަރު، 500 މިލިއަން ޑޮލަރުގެ މި ގެއްލުމެއް ލިބިފަވާތީ ސަރުކާރުގެ އެހީތެރިކަމަށް. އެހެންވީމަ މި އަނެއް ޓެކްސް ފަސްކޮށްދިނުމާ މި ފައިނޭންސް ހަމަޖައްސައިދިނުން ފަދަ އެއްވެސް ކަހަލަ އެހީތެރިކަމެއް ދިނުމުގެ ވިސްނުމެއް ސަރުކާރުގެ އެބައޮތްތޯ؟ މިހާރު ތި މައްސަލަ ދަނީ މި މެދުއިރުމަތީގެ ހަނގުރާމަޔާ ގުޅޭ ގޮތުން އަޅުގަނޑު އުފައްދާފައި މިނިސްޓްރީއަލް ކޮމިޓީގެ ފަރާތުން ބަލަމުން އަދި ކަމާ ގުޅޭ ސްޓޭކްހޯލްޑަރުންނާ އެކީގަ މަޝްވަރާ ކުރަމުން އަދި ކުރިއަށް އޮތްތާގަ އިރާދަކުރެއްވިއްޔާ މީގެ ފައިނަލިޓީއަކަށް ހަމަ ގެންދެވޭނެ ކަމެއް. އެހެންވީމަ އޭރުން އަޅުގަނޑުމެންނަށް އެނގޭނެ ކޮބާތޯ ކުރެވޭނެ ކަންކަމަކީ. އެހެންވީމަ މިނިސްޓްރީއަލް ކޮމިޓީ އެކަމަށް މިހާރު ދަނީ މަސައްކަތް ކުރަމުން. ދެން އަޅުގަނޑުގެ ދެވަނަ ސުވާލަކަށް މިހާރު މިއޮތީ، މީގެ ކުރިން ސަރުކާރުން ފަށާފައިބަވޭ މި ޑިވެލޮޕްމަންޓް ބޭންކް އިނގޭތޯ. ދެން ޑިވެލޮޕްމަންޓް ބޭންކް ފެށިއިރުގަ މި އަދިވެސް މަސައްކަތް ކުރިއަށް ދާތަނެއް ނުއެއް ފެނޭ. ދެން ބޭންކް އަނެއްހެން އޮޕަރޭޓް ކުރާ މަންޒަރެއް ވެސް އަޅުގަނޑުމެންނަކަށް އަނެއްހެން ނުއެއް ފެނޭ. އެހެން އެއްވެސް އިންވެސްޓަރެއް ލިބިއްޖެތޯ، ދެން އެއްވެސް ނަތީޖާއެއް ހާސިލް ވެއްޖެތޯ، ދެން އަސްލު އަނެއް ކޮން ދައްޗެއްތޯ ކުރިމަތިވެގެން މި ޑިވެލޮޕްމަންޓް ބޭންކް ނުހިނގާގެން މިއުޅެނީ؟ އެއީ އަޅުގަނޑުގެ ދެވަނަ ސުވާލަކީ. އާދެ، މިހާރު ތިކަމާ ބެހޭ ގޮތުން އަޅުގަނޑު އިތުރަށް މައުލޫމާތު ހޯދާލާނަން. ދެން އެކަމާ ގުޅޭ މަސައްކަތްތަކެއް އެބަ ކުރިއަށް ގެންދޭ. ދެން މި ޑިވެލޮޕްމަންޓް ބޭންކުގެ މި މަސައްކަތްތަކާ ބެހޭ ގޮތުން އަޅުގަނޑު ހަމަ ކުރިއަށް އޮތްތާގަ އިރާދަކުރެއްވިއްޔާ މި ކަމާ ގުޅޭ ވުޒާރާގަ ދަންނަވާނަން ތިބޭފުޅުންނަށް މައުލޫމާތު ފޮނުވާދިނުމަށް. އަޅުގަނޑު އަތުގަ ތި މައުލޫމާތު މިވަގުތު ނެތް. މައުލޫމާތު ފޯރުކޮށްދޭނެ އިރާދަކުރެއްވިއްޔާ. އަޅުގަނޑު ޝައިހާން، ރާއްޖެ ޓީވީ. އަޅުގަނޑުގެ ފުރަތަމަ ސުވާލަކީ މި ކްރިމިނަލް ކޯޓުން އެބަވޭ މި ރޭގެ ވަގުތެއްގަ އަމުރެއް ނެރެފަ. ދެން މި ކްރިމިނަލް ކޯޓުން ނެރެފައިވާ އަމުރު މި ކޯޓުން އަދި ޕީޖީ އޮފީހުން ވެސް މީޑިއާތަކަށް ފޮނުވާފަ މިވަނީ ހަމަ މި އެއް ވަގުތެއްގަ. އެއީ ގާތްގަނޑަކަށް ރޭ 8 ގަޑި 15 ހާއިރު ފޮނުވާފަ މިވަނީ. ދެން މި އަމުރު މީޑިއާތަކަށް ފޮނުވިއިރު މި އޭގަ ސްޓޭމްޕު ވެސް ޖަހާފަ ނެތްކަން ފާހަގަކުރެވޭ. ނަމަވެސް ފަހުން ކްރިމިނަލް ކޯޓުން ވަނީ ސްޓޭމްޕު ނުޖަހާ އޮތް އެ ޕޯސްޓު ޑިލީޓް ކޮށްލާފަ. އަޅުގަނޑުގެ ސުވާލަކީ މި އިއްތިފާގު ހިނގާފައި ކަމެއް ކަމަށް މަނިކުފާނަށް ގަބޫލު ކުރެވޭތޯ؟ އަދި މި އަމުރު ނެރެގެން ރައްޔިތުންގެ މެދުގަ ވަރަށް ބޮޑު ކަންބޮޑުވުމެއް އެބައޮތް. މި މައްސަލަ، އެ މައްސަލައާ ގުޅޭ އެއްވެސް ވާހަކައެއް ސީދާ ގޮތުން ވެސް ނުސީދާ ގޮތުން ވެސް އެއްވެސް މިންވަރެއްގަ ދައްކައިގެން ނުވާނެ ކަމަށް ބުނެ ކްރިމިނަލް ކޯޓުން ނެރުނު މި އަމުރާ ގުޅިގެން ރައްޔިތުންގެ ވަރަށް ބޮޑު ކަންބޮޑުވުމެއް އެބައޮތް. ހާއްސަކޮށް ހިޔާލު ފާޅުކުރުމުގެ މިނިވަންކަމާ، މީގެ ކުރިން މި އެތައް ބައެއްގެ މަސައްކަތުން މި ހޯދި ހައްގުތައް ފަހަތަށް ދާކަމަށް އަދި މި ހުދުމުހުތާރު ވެރިކަމަކާ ދިމާލަށް މި ރާއްޖެ މި ދާކަމަށް ވަރަށް ގިނަ ބަޔަކު އެބަ ފާހަގަކުރޭ. އަދި އެކަމުގެ ކަންބޮޑުވުން އެބައޮތް. މި ކޮބައިތޯ މި ކަމާ ގުޅިގެން މި މަނިކުފާނު ދެކިލައްވާ ގޮތަކީ؟ ސީދާ ތިކަމާ ގުޅޭގޮތުން ދަންނަވަން އޮތީ ކޯޓުން ތިއޮތީ މިހާރު ގެގް އޯޑަރެއް ނެރެފަ ދެއްތޯ؟ ކޯޓު އަމުރެއް ނެރެފަ. އެހެންވީމަ އެ އަމުރަށް ތަބާވުމަކީ ދިވެހި ހުރިހާ ރައްޔިތުންގެ މައްޗަށް ލާޒިމް ކަމެއް. އެހެންވީމަ އެއީ އޭގެ ސީދާ ޖަވާބަކީ. ދެން ޔަގީނުން ވެސް ސަރުކާރުން ކުރާ ކަންކަމެއް ނޫން، ތިން ބާރު ވަކިވެފަ ނިޒާމަކުން ޝަރުއީ ދާއިރާއިން ކުރާ މަސައްކަތް ޝަރުއީ ދާއިރާއިން ކުރާނެ. ދެން ހިޔާލު ފާޅުކުރުން މިނިވަންކަމުގެ ވާހަކަ ދެއްކީމަ، މި ގައުމުގެ ހިޔާލު ފާޅުކުރުން މިނިވަންކަން ވަރަށް ފުޅާ، ތަންމިނަށް ފުޅާކޮށް އޮތީ. އަޅުގަނޑަކަށް ހިއެއްނުވޭ މި ގައުމަށް ވުރެ ބޮޑަށް ހިޔާލު ފާޅުކުރުން މިނިވަންކަން އޮތް ގައުމެއް އޮންނާނެހެނެއްވެސް. އެހެންނަމަވެސް މި ގައުމުގެ ހަގީގަތަކީ މީ ސައްތައިން ސައްތަ އިސްލާމީ ގައުމެއް. މި ގައުމުގެ ގާނޫނު އަސާސީ ވަރަށް ސާފު. އެހެންވީމަ، މި ސަރުކާރުން އަބަދުވެސް ރޫލް އޮފް ލޯ ހިފަހައްޓާނެ. ގާނޫނު އަސާސީގަ ކަނޑައެޅިފަ އޮންނަ އިންތަކާ މިންތަކުގެ ތެރޭގަ ރާއްޖޭ ކޮންމެ ރައްޔިތަކުވެސް މަސައްކަތް ކުރަން ޖެހޭނެ. ހިޔާލު ފާޅުކުރުން މިނިވަންކަމުގެ ތެރޭގަ އިސްލާމް ދީނުގަ މަނާކޮށްފަ ހުރި ކަންކަމެއް ނުކުރެވޭނެ. ގާނޫނު އަސާސީއާ ޚިލާފު ކަންކަމެއް ނުކުރެވޭނެ. އެއްވެސް ފަރާތަކަށް ލިބިފައި ހައްގެއް ނޫން އެއީކީއެއް. ނޫސްވެރިކަމުގެ ފާހެއް އެޅުމަކީ ރައްޔިތުންގެ އަބުރަށް އަރައިގަތުމުގެ ލައިސަންސެއް ނޫން. އެހެން އެ ލައިސަންސެއް ހެން ނުވޭ، މި އެއްވެސް ފަރާތަކުން ހެނެއް. މުސްލިމަކަށް ވީތީ އޮތް ލައިސަންސެއް ނޫން އެއީކީ. އެއްވެސް މީހެއްގެ އަބުރަކަށް އަރައެއް ނުގަނެވޭނެ. އެހެން އެއީ ޖެނެރަލް ޖަވާބެއް. ސީދާ ސުވާލުގަ އޭގެ އެއްގޯލްޑެއް އެއްކަމެއް ވީމަ އެއަކަށެއް އަޅުގަނޑަކަށް ނުދެވޭނެ. އަދި ހިތުން އެއްވެސް ރައްޔިތަކު އެއަކަށް މި އެއްޗެއް ވިދާޅުވެގެން ނުވާނެ. މި އަޅުގަނޑުގެ ދެވަނަ ސުވާލަކީ، މި 2025 ވަނަ އަހަރަށް ރައްޔިތުންގެ މަޖިލިސް ހުޅުވުމަށް ބޭއްވި ޖަލްސާގަ އިއްވެވި ރިޔާސީ ބަޔާނުގަ މަނިކުފާނު އެބަވޭ ވިދާޅުވެފަ، މި ވެލާނާ އިންޓަރނޭޝަނަލް އެއާޕޯޓުން ފުރާ ކޮންމެ ދިވެއްސަކަށް ލިބޭ 500 ޑޮލަރު 2026 ވަނަ އަހަރުގެ ފުރަތަމަ ކުއާޓަރުގަ މި 1000 ޑޮލަރަށް ބޮޑު ކުރައްވާނެ ކަމަށް. މި 2026 ވަނަ އަހަރުގެ ފުރަތަމަ ކުއާޓަރު ނިމުނުއިރުވެސް، މަނިކުފާނު މިހާ ސާފުކޮށް، މިހާ ޔަގީންކަމާއެކު ވިދާޅުވެފައި ވައުދެއް ނުފުދި އޮތީ ކީއްވެގެންތޯ؟ 2025 ވަނަ އަހަރުގެ ރިޔާސީ ބަޔާން އިއްވިއިރަކު ނޭނގެ 2026 ވަނަ އަހަރުގެ އަނެއް ފެބްރުއަރީ 28ގަ މެދުއިރުމަތީގަ ހަނގުރާމަ ފެށޭނެ ކަމެއް. އެއީ ވީ ގޮތަކީ. ހަނގުރާމައާ ގުޅިގެން އެމްއެމްއޭއިން މި ހިސާބު ހައްދަވާފަ އެބޭފުޅުން އެ ބައްލަވަނީ ދެން އެންމެ އަވަހަށް ކިހާ އަވަހަކަށްތޯ އެކަމަށް މި އެބޭފުޅުންގެ ގޯ އަހެޑް ދެއްވެވޭނެ. އެއީ ވެގެން އުޅޭ ގޮތަކީ. އެހެން އޭގެ ޖަވާބު އިނގޭތަ؟ އެހެން ބޭފުޅަކަށް ފުރުސަތު ދެއްވުން. އައްސަލާމު ޢަލައިކުމް. އަޅުގަނޑު ހަސްނާ، ފަރުދުން ނޫހުން. ރައީސް ދާދި ފަހުން ލަންކާއަށް ކުރެއްވި ދަތުރުފުޅާ ދިމާކޮށް، ލަންކާގަ ދިރިއުޅޭ ދިވެހިންތަކަށް އެތަނުގެ ސިފައިން މެދުވެރިކޮށް އިންޒާރު ދީ ރައްޔިތުންނާ ބައްދަލުކުރުމަށް ރައީސް ބޭއްވި ބައްދަލުވުމަށް ނުދިއުމަށް އަންގާފައިވާ ކަމަށް ބައެއް މީޑިއާތަކުގަ އެބަހުރި ރިޕޯޓްކޮށްފަ. ދެން އަނެއް އެ މީޑިއާތަކުގަ ބުނެފަވަނީ މި ސީދާ ލަންކާގަ ހުންނަވާ ދިވެހި ހައިކޮމިޝަނަށް އަންގަވައިގެން ކުރެއްވި ކަމެއް ކަމަށް. ކޮބާތޯ މިކަމާ ދޭތެރޭގަ ވިދާޅުވާނެ އެއްޗަކީ؟ މި އަޅުގަނޑުވެސް ތިވާހަކަ އަޑުއެހިން އިނގޭތޯ. އަޑު އަހައިގެން އަޅުގަނޑުވެސް ހަމަ މި ސުވާލު ކުރިން ހައިކޮމިޝަނާ ސީދާ. ހައިކޮމިޝަނަރ ވިދާޅުވީ އެމަނިކުފާނު ނާންގަން ކަމަށް. އަދި އަޅުގަނޑު މި އެތާ ހުންނަ ޑިފެންސް އެޓާޗޭވެސް އެމްއެންޑީއެފްގެ އެބޭފުޅާ ތުރޫކޮށް ވެސް ބަލައިފިން. އަދިވެސް މިކަން އެންގި ފަރާތެއް ނޭނގެ އިނގޭތޯ. އެމްއެންޑީއެފްގެ ޑިފެންސް އެޓާޗޭ ހުންނާނެ ބަލައިފިން. މިކޮޅުގެ ޕޮލިސް ލައްވާސް ބަލައިފިން، މިކޮޅު ޕޮލިސުން އެކޮޅު ޕޮލިސް އެނގޭތޯ. މިކޮޅަކުން ވެސް ނާންގާ. ދެން ސުވާލަކީ، އަޅުގަނޑު މިހާވަރަށް ބެލީ ކީއްކުރަން؟ އަޅުގަނޑު ބެލި ސަބަބަކީ، އަޅުގަނޑު ބޭނުމެއް ނޫން އެއްވެސް ރައްޔިތަކު އަޅުގަނޑާ ބައްދަލު ކުރަން ހުއްޓުވާކަށެއް. އަޅުގަނޑު ބޭނުންވަނީ ހަމަ އެބޭފުޅަކު ބޭނުންވާ ކޮންމެ ވާހަކައެއް އަޅުގަނޑު ކުރިމަތީގައި ވިދާޅުވުން ފުރުސަތު އޮންނަން. މީގެ ކުރިން ވެސް އަޅުގަނޑު އަބަދުވެސް އެގޮތަށް ކަންކަން ކޮށްފަ ހުންނާނީ. މާލޭގަ ބޭއްވުނު ރައްޔިތުން ބައްދަލުވުންތަކުގަސް އަދި ހަމަ ބައެއްފަހަރު ރަށްރަށަށް އަޅުގަނޑު ދާއިރުގަ މި އިހުތިޖާޖު ކުރުން ހިނގާއިރުވެސް އަޅުގަނޑު ސީދާ އެތާ ކައިރިއަށް ދަމެއް ނޫންތޯ، ގޮސް ހަމަ އަޑުއަހަމެއް ނޫންތޯ. އަޅުގަނޑަކަށް އެއްވެސް ވަރެއްގެ ކަންބޮޑުވުމެއް ކަމެއް ނޫން. އެހެމަ އެކަން ހިނގީމަ އެކަން ބަލަން އަޅުގަނޑުވެސް މަސައްކަތް ކޮށްފައި ކަމެއް. އެހެމަ އެއީ. ދެން ދެވަނަ ސުވާލަކީ، ރައީސްގެ ޒައާމަތުގަ ރާއްޖެއިން ހައްޖަށްދާ ހައްޖުވެރިންނަށް ވަރަށް ފަސޭހަ އިންތިޒާމްތަކެއް މި ދެ އަހަރު ތެރޭގަ ފާހަގަކުރެވިފަ މިވަނީ. ދެން މިއަހަރުވެސް އެ ފަސޭހަތައް ރާއްޖޭގެ ހައްޖުވެރިންނަށް ލިބިގެން ދާނެތޯ؟ އާދެ، އިރާދަކުރެއްވިއްޔާ ހަމަ ވަރަށް ރަނގަޅަށް އެބަ ހިނގާ ނޫންތޯ މިހާރު. އެންމެ މުހިއްމު ކަމަކީ މައްކާ ރޫޓް އިނިޝިއޭޓިވް. މައްކާ ރޫޓް އިނިޝިއޭޓިވްއަކީ ސައުދީ ރަސްގެފާނާ ވަލީ އަހުދު ދިވެހި ރައްޔިތުންނަށްޓަކާ ނިންމާދެއްވި ކަމެއް. އެކަން ހަމަ ވަރަށް ފުރިހަމަ އެބަ ހިނގާ. އެއްވެސް ދަތިކަމެއް ނެތް. ހަމަ ވަރަށް މިދިޔަ އަހަރެކޭ އެއްގޮތް އަދި މިއަހަރު އިތުރު ފަސޭހަތައް ވެސް ލިބިގެން އެބަ ދާ ކަމަށް މައުލޫމާތު ލިބޭ. މި ދެންނެވީ ސަރުކާރު ފަރާތުން އެ ސަރުކާރާ ގުޅިގެން ކުރާ މަސައްކަތުގަ. މި ދިވެހިރާއްޖޭގެ ފަރާތުން ދާ ހުރިހާ ހައްޖާޖީންގެ ހުރިހާ ކަމެއް ހުރީ ވަރަށް ކުރިން ނިންމަވާފަ. މި އިސްލާމިކް މިނިސްޓަރ ބައެއް ޕްރެސް ކޮންފަރެންސްތަކުގަ ވެސް ތަފްސީލް ދެއްވާފަވޭ. އިރާދަކުރެއްވީތީ ވަރަށް ރަނގަޅަށް ހަމަ ހައްޖުގެ ހުރިހާ ކަމެއް ހަމަޖެހިފަ އޮތީ އިރާދަކުރެއްވީތީ. ސުވާލަކީ މިހާރު މި ރައީސް ނަޝީދު ތުހުމަތު ކުރައްވާ ގޮތުގަ މި ދައުލަތުގެ ދަރަނި ދައްކަން ވެގެން ބެންކުގަ ހުރި ރައްޔިތުންގެ ފައިސާ ޑޮލަރު ސަރުކާރަށް ދީ ބޭނުންކޮށްފަވާ ކަމަށް އެބަ ވިދާޅުވެފަވޭ. އެ މީ ހަގީގަތާ އެއްގޮތް ވާހަކައެއްތޯ؟ އަޅުގަނޑު ހިތުން ކުރިން އަޅުގަނޑަށް ތި ސުވާލު އަންނާނެ ކަމެއް ނޭނގެ. އެކަމަކު އަޅުގަނޑު ހިތުން ދޭން އޮތް ޖަވާބަކީ ކުރިން އަޅުގަނޑު ދަންނަވާލި ވާހަކަ. އެއްވެސް ހަގީގަތެއް ނެތް، ބޭސްލެސް ވާހަކަ އެއްވެސް ބޭފުޅަކު ދައްކާކަށް ނުވާނެ. ރާއްޖޭގެ މިނިވަންކަމާ، ރާއްޖޭގެ ސިޔާދަތާ، ރާއްޖޭގެ މި އިޤްތިޞާދާ، މި ހުރިހާ ކަމަކަށް ލޮޅުން އަރާ ކަހަލަ ވާހަކަ ދެއްކީމަ ވާނެ ގޮތަކީ ބޭރުގަ ތިބޭ ފަރާތްތަކުން އިންޓަރނޭޝަނަލް ކޮމިއުނިޓީން ހާސްވާނެ، ބަލާނެ ކަންތައްތައް ނޫނިއްޔާ ރިއެކްޝަން އަންނާނެ. އަދި އަމުދުން ޒިންމާދާރު މަގާމުތައް ކުރިން އަދާކުރައްވާފަ ތިބި ބޭފުޅުންގެ ޒިންމާ އަދި މާ ބޮޑޭ. އެހެންވީމަ އެއީ އަޅުގަނޑު ހިތުން މި ރާއްޖޭގަ ޑިމޮކްރަސީ ފައްކާވާން ބޭނުންވާ ކަމަށް ވަންޏާ އަމިއްލަ ނަފްސު އެބަ ޖެހޭ ފުރަތަމަ ފައްކާވާން. އަމިއްލަ ނަފްސު މި ޒިންމާދާރު ނުކުރުވާ ކަމަށް ވަންޏާ، ޒިންމާދާރު ގޮތެއްގަ އަމިއްލައަށް ނޫޅުއްވޭ ކަމަށް ވަންޏާ، އެއްވެސް ބޭފުޅަކު މި ބޭނުންފުޅުވާހާ ގޮތަކަށް އަޅުގަނޑުމެންގެ ގައުމަށް ގެއްލުން ވާ ގޮތަށް. އެއީ ވެދާނެ އިޤްތިޞާދަށް ގެއްލުން ކަމަށް ވެސް، އަދި މިނިވަން ކަމަށް ވެސް. ކަންކަން ކުރާކަމަށް ވަންޏާ އަޅުގަނޑުމެންގެ ގައުމު ކުރިއަކަށް ނޫން އެދަނީކީއެއް. އަދި އަމުދުން ޑިމޮކްރަސީގެ ވާހަކަ ދައްކަވާ ބޭފުޅުން ޖެހޭނެ އެކަމުގަ މިސާލު ދައްކަވަން. ޒިންމާދާރުވާން. އެއީ ތީގެ އަޅުގަނޑު ހިތުން އަޅުގަނޑު އިތުރު ތަފްސީލަކަށް ދަންޏާ ދަންނަވަން ވާހަކައަކީ. އަޅުގަނޑުގެ ދެވަނަ ސުވާލަކީ، މާދަމާ މި 12 މޭއަކީ ނަރުހުންގެ ދުވަސް. ދެން ނަރުހުންގެ ގުޅުންހުރި ސުވާލެއް. ދެން މި ނަރުހުންގެ ކަންބޮޑުވުމެއް، މި ކަންބޮޑުވުމަކީ، ނަރުހުންނަކީ ގައުމަށް ވަރަށް ބޭނުންތެރި ބައެއްވެސް މެ. ދެން ރާއްޖޭގަ މި ބައެއް ރަށްރަށުގަ ސިއްހީ ދާއިރާގަ މި ނަރުހުން މި އެބަޖެހޭ ހަފްތާއަކު ހަ ދުވަހު ނުވަތަ 8 ގަޑިއިރު ޑިއުޓީގަ މި ނުކުންނަން. ސިވިލް ސާވިސްގެ މި ވަޒީފާތަކުގަ އޮފީހަށް ނުކުންނަން މި ޖެހެނީ ފަސް ދުވަހު ނުވަތަ 6 ގަޑިއިރު. އިތުރު ގަޑީގެ ގޮތުގަ 10% ހަމަވުމުން ނަރުހުންނަށް އިތުރު ގަޑި ވެސް ފައިސާ ނުލިބޭ ކަމުގެ ކަންބޮޑުވުމެއް މި ލިބިގެންދަނީ. ދެން މި ރަސްމީ ޑިއުޓީ ނިމުމުން ބައެއް ރަށްރަށުގަ ނަރުހުން އެބަޖެހޭ 9 ގަޑިއިރާ 10 ގަޑިއިރުގަ ބައެއް ދުވަސްތަކުގަ ޑިއުޓީ ހޭދަކުރަން. އެކަމަކު މި އިތުރު ގަޑީގެ މި 10% ހަމަވުމުން އިތުރު ގަޑީގެ ފައިސާ ނުލިބޭ ކަމުގެ ކަންބޮޑުވުމެއް އަންނާތީވެ، އިތުރު ގަޑީގަ މަސައްކަތް ކުރަން މި ޖެހެނީ އުޖޫރައެއް ނެތިކަމުގަ އެމީހުން އެބަ ބުނޭ. އެހެންވީމަ މި ނަރުހުންގެ މި ކަންބޮޑުވުމަށް ހައްލެއް ލިބިގެންދާނީ ކިހާ ހިސާބެއްގަތޯ؟ މި ދެންމެގަ އަޅުގަނޑު ޕޭ ހާމަނައިޒޭޝަންގެ ވާހަކަ ދެއްކިއިރުގަ ޖުމްލަކޮށް އެ އިޝޫއަށް އެޑްރެސް ކުރިން. މި ދޭތެރެއިން ވެސް ހަގީގަތުގަ ކޮންމެސް ވަރަކަށް މައްސަލަ ހައްލު ކޮށްދެވިފަވޭ. އެކަމަކު އެއްކޮށް އަދިވެސް ހައްލު ނުވަނީ. މި ޕޭ ކޮމިޝަނުން މިއަދު ހެނދުނު އަޅުގަނޑަށް ދިން ޔަގީންކަން އަޅުގަނޑު ދެންމެ މި ދެންނެވީ. މިފަހަރު ޕޭ ކުރާއިރު، މުސާރަ ދޭއިރުގަ މިގޮތަށް ހުރި ޖުމްލަކޮށް ސެކްޓޯރަލް ހުރިހާ އިޝޫސް ހައްލުވާނެ. އެހެންނަމަސް ތިބެދާނެ އިންޑިވިޖުއަލް ކޭސަސްތަކެއް. އެއަށް ޖެހޭނެ ވަކިން އެޓެންޑް ވާން. އެހެންވީމަ ދެންމެ ތި ވިދާޅުވި ކަންތައް އަދިވެސް ހައްލު ނުވާކަމަށް ވަންޏާ، އިރާދަކުރެއްވިޔާ އަޅުގަނޑުމެން ބަލާނަން ހަމަ މި މުޅި ނިޒާމް މި ޖިއޮޕަޑައިޒް ނުވާ ގޮތަކަށް، މި ކޮންމެ މީހަކު ވެސް ކުރާ މަސައްކަތުގެ ހައްގު އުޖޫރަ ލިބޭ ގޮތަށް ކަންކަން ބައްޓަން ކުރަން، މުސާރަ ކުރިއަށްވުރެ ބޮޑުވާން. ނަމަވެސް އެއީ ހަމަ ޕޭ ހާމަނައިޒޭޝަންގެ އޮންނަ މަފްހޫމްގެ ތެރެއިން އެކަން ކުރަން ޖެހޭނެ. އައްސަލާމު ޢަލައިކުމް. ވަޢަލައިކުމް ސަލާމް. އަޅުގަނޑު ހުވަދޫ މީޑިއާ އަޚްތަރު އިނގޭތޯ. އަޅުގަނޑު ސުވާލަކީ މި ޑޮލަރު ވާހަކަތަކެއް އިނގޭތޯ. ސުވާލަކީ، ވަރަށް ގިނަ މަސައްކަތްތަކެއް ސަރުކާރުން އެބަ ކުރައްވާ ރައްޔިތުންނަށް މި ފަސޭހަ ޑޮލަރު ލިބޭ ގޮތަށް ހެދުމަށްޓަކައި. އެގޮތުން ރާއްޖޭން ބޭރުން ކުރާ އެކި ކަންކަމަށް ވެސް ސަރުކާރުން އެބަހުރޭ ކަންތައްތަކެއް މަގުފަހިކޮށްފަ. އެހެންނަމަވެސް މި ބްލެކް މާކެޓުގެ ވާހަކަ އަދިވެސް އޮތީ ހަމަ އެއްގޮތަކަށް. ބައެއް ފަރާތްތަކަށް އެ ޒަރޫރަތުތައް ފުރިހަމަ ކުރުމަށްޓަކާ އެ ޑޮލަރު ހޯދަން ޖެހޭ ވަގުތު ހަމަ އަދިވެސް އޮތީ ހަމަ އެކި އެކި ދިމާލު އަގު ބޮޑުކޮށް. މިކަމަށް ރައްޔިތުންނަށް ދޭން އޮތް އުފާވެރި ޚަބަރަކީ ކޮބައިތޯއޭ؟ ތީ ހަމަ އަޅުގަނޑުމެން މަސައްކަތް ކުރަމުންދާ ކަމެއް. ހަމަ އެންމެ އެދެވޭ ހައްލެއް ގެނައުމަށްޓަކައި އިރާދަކުރެއްވިޔާ ހަމަ އުއްމީދަކީ އަޅުގަނޑު މި ކުރެވޭ އިޤްތިޞާދު ރަނގަޅުކުރުމަށްޓަކާ ކުރެވޭ މަސައްކަތާ އެކީގަ ބޭރު ފައިސާގެ މައްސަލައަށް، ޑޮލަރުގެ މައްސަލައަށް ހައްލެއް ގެނެވޭނެ ކަމަށް. އަޅުގަނޑު ދެވަނަ ސުވާލަކީ ދެންމެ އަޅުގަނޑަށް ލިބުނު މެސެޖެއްގެ ސުވާލެއް. ރާއްޖޭގަ އެކި އެކި ސަރަހައްދުތަކުގެ އެތްލެޓިކްސްގެ ވަރަށް ގިނަ ހަރަކާތްތަކެއް ވަރަށް ކާމިޔާބު ކަމާއެކު ކުރަމުން އެބަދޭ އިނގޭތޯ. އެގޮތުން ސަރުކާރުން ވެސް ދަނީ އެތްލެޓިކްސް އެ އުޅޭ ކުދިންނަށް އެކި ކަންކަން މަގުފަހިވެސް ކޮށްދެމުން. އެހެންނަމަވެސް މި ބައެއް ރަށްރަށުގެ ސިންތެޓިކް ޓްރެކް އެއްޗެހި ނެތްކަން ފާހަގަކުރޭ. އެހެންނަމަވެސް އެކަން ކުރުމަކީ، މުޅި ރާއްޖެ ކުރުމަކީ ފަސޭހަ ކަމެއް. އެހެންނަމަވެސް ތިނަދޫ ކަހަލަ ސިޓީތަކުގަ މިކަން އެބަ ކުރެވެންޖެހޭ. އެބޭފުޅުން ވަރަށް ބޮޑު ރިކުއެސްޓެއް މިކަމަށް އެބޭފުޅުންނަށް ދެވެން ސަރުކާރުން ދޭން އޮތް އުފާވެރި މެސެޖަކީ ކޮބައިތޯއޭ؟ ވަރަށް ގިނަ ކުރާ ސުވާލެއް. ހުރިހާ ސިޓީތަކެއްގަ ސިންތެޓިކް ޓްރެކްސް ހަދާ ގޮތަށް އޮންނާނީ ނިންމާފަ. އިރާދަކުރެއްވިޔާ މި އަހަރު ތެރޭގަ އެ މަސައްކަތް ފަށަން ނިންމާފަ ކަމެއް. އެއީ މި ދެން ފެށޭނެ ޑޭޓެއް މިގަޑީ ދަންނަވަން މި އަހަރު ތެރޭގަ މި ހުރިހާ ސިޓީގަ އެ ޕްރޮޖެކްޓް ކުރިއަށް ދާނެ ސިންތެޓިކް ޓްރެކް. ދެން ކޮން ބޭފުޅެއްތޯ؟ އަޅުގަނޑު ތީރުން މަރިޔަމް އިނގޭތޯ. އޭޝިއަން ޑިވެލޮޕްމަންޓް ބޭންކުން ލަފާކުރާ ގޮތުގަ މެދުއިރުމަތީގެ ހަމަނުޖެހުންތަކުގެ ސަބަބުން، ސޮރީ. ފަތުރުވެރިން އަންނަ މިންވަރު މަދުވެ، ތެލުގެ އަގު އުފުލުމުގެ ނަތީޖާއެއްގެ ގޮތުން، 2025 ވަނަ އަހަރު ރާއްޖޭގެ އިޤްތިޞާދީ ކުރިއެރުން 5.4 އިން ސައްތައިގަ ހުރުމަށްފަހު، 2026 ވަނަ އަހަރު 1 އިން ސައްތައަށް ދަށަށްދާނެ. މީގެ ސަބަބުން ރާއްޖޭގެ ރިޒާވަށާ ބަޖެޓަށް ބޮޑެތި ގޮންޖެހުންތަކެއް ކުރިމަތިވަމުން ދާއިރު، ފަތުރުވެރިކަމުން ލިބޭ އާމްދަނީ ދަށްވުމާ ހަކަތައިގެ އަގު އުފުލުމުން ލިބޭ ގެއްލުން ކުޑަކުރުމަށް ސަރުކާރުން އަޅަމުންދާ ކުރުމުއްދަތުގެ ފިޔަވަޅުތަކަކީ ކޮބާތޯ؟ އަޅުގަނޑުމެން މިދަނީ ހަމަ ތި ވިދާޅުވި ކަންކަމަށް އެޑްރެސް ކުރުމަށްޓަކާ މި ކެބިނެޓުގެ ކަމާބެހޭ މިނިސްޓްރީއަލް ކޮމިޓީން އެކި ކަންކަން ދިރާސާކޮށް އަދި ތިބޭފުޅުންނާ ވެސް އެކި ކަންކަން ހިއްސާކުރަން އެބަދޭ. އަޅުގަނޑުމެން އިރާދަކުރެއްވިއްޔާ ހަމަ ވަރަށް ޔަގީންކަން އެބައިން ހަމަ މިއަހަރު ނިމޭއިރުގަ، މި އަޅުގަނޑުމެން އިޤްތިޞާދު ވަރަށް ބޮޑު ތަނުން ހަމަ އެންމެ އަޅުގަނޑުމެން ޓާގެޓް ކުރި މި ލެވަލްއާ ހަމަޔަށް ގްރޯތު ނުގެނެވިދާނެ. އެހެންނަމަވެސް އެއަށްވުރެ، މި ދެންމެ ތި ވިދާޅުވި އޭޑީބީގެ ލެވަލްއަކަށް ނުދާނެ. ހަމަ މި ޓޫރިސްޓް އެރައިވަލް ވެސް އިރާދަކުރެއްވިއްޔާ މިހާރު އެދަނީ ހަމަ ވަރަށް ބޮޑު ތަނުން ހަމަ އަނބުރާ ޓްރެކަށް އެޅެމުން. އަދި އޭގެ އިތުރަށް ވެސް އިކޮނޮމީ ޑައިވަރސިފައި ކުރުމަށް ކުރެވޭ އެކި ކަންކަން ހަމަ އަނެއްކާވެސް ވަރަށް ބާރު ސްޕީޑުގަ މި ސްޕީޑް ގެއިން ކޮށްފަ އެއޮތީ. އެހެން އިރާދަކުރެއްވިއްޔާ ވަރަށް ބޮޑު ތަނުން ރަނގަޅު ކުރެވޭނެ. ހަމަ މި އަހަރު ނިމޭއިރުގަ އަޅުގަނޑުމެންގެ ފިގަރސް އިރާދަކުރެއްވިއްޔާ ހުންނާނެ ވަރަށް ރަނގަޅަށް. ދެވަނަ ސުވާލަކީ، 500 މިލިއަން ޑޮލަރުގެ ސުކޫކު ކާމިޔާބުކަމާއެކު އަނބުރާ ދައްކާފަވީ ނަމަވެސް، ރާއްޖޭގެ ދަރަނި އަދިވެސް ހުރީ ޖީޑީޕީ ނިސްބަތުން 120އާ 130 ސައްތައިގެ މަތީގަ. ދަރަނި ދެއްކުމުގެ ގާބިލްކަން ދެމެހެއްޓުމަށް އަލަށް އަމަލު ކުރަން ފެށި ފޮރިން އިންވެސްޓްމަންޓް ގާނޫނުގެ ދަށުން އަމިއްލަ އިންވެސްޓްމަންޓްތައް އިތުރުކުރުމަށް ސަރުކާރުން ގެންގުޅުއްވާ ޕްލޭނަކީ ކޮބާތޯ؟ އަދި ހަމައެކަނި ފަތުރުވެރިކަމަށް ބަރޯސާ ނުވެ، ޑިޖިޓަލް ހިދުމަތްތަކާ މަސްވެރިކަމާ އިއާދަކުރަނިވި ހަކަތައިގެ ދާއިރާއިން އިޤްތިޞާދު ފުޅާކުރުމަށް ކުރެވޭ މަސައްކަތްތަކަކީ ކޮބާތޯ؟ ވަރަށް ތަފްސީލުކޮށް ތިޔަ ވަރަށް ގިނަ ވާހަކަތައް ދައްކަން ޖެހިދާނެ ކަމެއް ތީ. ކަމާބެހޭ ވުޒާރާގެ ޕްރެސް ކޮންފަރެންސްގަ، މި ތަހުގެ ޕްރެސް ކޮންފަރެންސްގަ ތިޔަ ވަޑައިގަންނަވާނެ. ހަމަ ދެންމެ ތި ފާހަގަ ކުރެއްވީ ހަމަ ހަގީގަތުގަ އިޤްތިޞާދު ޑައިވަރސިފައި ކުރުމަށް، ފުޅާ ކުރުމަށް ކުރެވޭ މަސައްކަތްތައް ހިނގާ މައިގަނޑު ދާއިރާތައް. މަސްވެރިކަމުގެ ދާއިރާ، ޑިޖިޓަލް އިކޮނޮމީ، މި ރިނިއުވަބަލް އެނަޖީގެ ދާއިރާ، އަދި އެގްރިކަލްޗަރަލް އިންވެސްޓްމަންޓްތައް، އަދި އޭގެ އިތުރަށްވެސް ހަމަ ޓޫރިޒަމްގެ ވެސް ވިޒިޓަ އިކޮނޮމީ ކޮންސެޕްޓުގަ ޓޫރިޒަމް ފުޅާ ކުރުމަށްޓަކާ ކުރެވޭ މަސައްކަތްތައް ވެސް. އަދި އޭގެ އިތުރަށްވެސް ހަމަ މި އަޅުގަނޑުމެންގެ ގައުމުގެ އިޤްތިޞާދީ ހަކަތަ އިތުރަށް ވަރުގަދަ ކުރުމަށްޓަކާ ކުރެވޭ މަސައްކަތްތައް މައިގަނޑު ގޮތެއްގަ ކަވަރ ކުރާ ދާއިރާތައް އެއީ. އެހެން އިރާދަކުރެއްވިއްޔާ އެ ހުރިހާ ދާއިރާތަކުން އަޅުގަނޑުމެން މަސައްކަތްތައް ދަނީ ވަރަށް ރަނގަޅަށް ތަރުތީބު ކުރެވިގެން. އައްސަލާމު ޢަލައިކުމް. އަޅުގަނޑު އެކްއެމްވީގެ ފަރާތުން ޖިނާން. އަޅުގަނޑުގެ ފުރަތަމަ ސުވާލަކީ، ކުރީގެ ރައީސް މުޙައްމަދު ނަޝީދަށް އަމާޒުކޮށް މޭ 6 ވަނަ ދުވަހު ދިން ބޮމުގެ ހަމަލާޔާ ގުޅިގެން، އެދުވަސްވަރު ނަޝީދުގެ އާއިލާޔާއި އަދި ގާތް ފަރާތްތަކުން އޭރުގެ ރައީސް ޞާލިޙާއި ކެބިނެޓްގެ ބައެއް ވަޒީރުންނަށް ބޮޑެތި ތުހުމަތުތަކެއް ކޮށްފާ މައްސަލަ މި ސަރުކާރުން ބަލާނެތޯ؟ އަޅުގަނޑު މި އަބަދުވެސް ދަންނަވަން ވާހަކައެއް، މި ސަރުކާރަކީ އަދުލު އިންސާފު ގާއިމްކުރާ ސަރުކާރެކޭ. އަޅުގަނޑުމެން އެއްވެސް ފަރާތަކަށް ސިޔާސީ ގޮތުންނެއް އުނދަގުލެއްވެސް ނުކުރާނަން، ސިޔާސީ ގޮތުންނެއް މީހަކު ތަފާތެއްވެސް ނުކުރާނަން. އެހެންވީމަ މި ރިޔާސީ އިންތިޚާބު ތެރޭގަ އަޅުގަނޑު ދެންނެވިން މި ދެންމެ ތި ވިދާޅުވި ހާދިސާގަ ކަންތައް ހިނގާފައި ބަލާނެ ކަމަށް. އެހެންވީމަ އެކަން އަޅުގަނޑުމެން އެބަ ކުރިއަށް ގެންދަން. އެހެންވީމަ އެއްގޮތަކަށް ވެސް އަޅުގަނޑުމެންނެއް ފަހަތަކަށް ޖެހޭނެ ކަމެއް ނޫން. އެއީކީ ހަމަ ޔަގީނުން ވެސް އަޅުގަނޑުމެންގެ ސަރުކާރުގަ ހަމަ ވަރަށް އިސްކަމެއް ދީގެން ހަމަ ބަލަމުންދާ ކަމެއް ތީ. ދެން އަޅުގަނޑުގެ ދެވަނަ ސުވާލަކީ، ހަރަދު ކުޑަކުރުމުގެ ފިޔަވަޅުތަކެއް އެޅުމަށް ސަރުކާރުން ވަނީ ނިންމާފަ. ނަމަވެސް، ކުންފުނިތަކުން މިއަހަރުގެ އަޟްޙާ ޢީދު ވަރަށް ކުލަގަދަކޮށް ފާހަގަކުރުމަށް ނިންމާފަވާއިރު، ބައެއް ކުންފުނިތަކުގެ މާލީ ހާލަތު އެހާ ރަނގަޅު ނޫން ކަމަށް މައުލޫމާތު ލިބޭ. މިކަމުގަ ކުރިއަށްދާން ނިންމަވާފަ ވަނީ ކިހިނެއްތޯ؟ އަދި އެއްފަހަރު ތަފްސީލް ކޮށްލެވުން. މި ހަރަދު ކުޑަކުރުމުގެ ފިޔަވަޅުތައް އެޅުމަށް ސަރުކާރުން ވަނީ ނިންމާފަ. ނަމަވެސް، ކުންފުނިތަކުން މިއަހަރު އަޟްޙާ ޢީދު ވަރަށް ކުލަގަދަކޮށް ފާހަގަކުރަން ނިންމާފަވާއިރު، ބައެއް ކުންފުނިތަކުގެ މާލީ ހާލަތު އެހާ ރަނގަޅު ނޫން ކަމަށް މައުލޫމާތު ލިބޭ. މިކަމުގަ ކުރިއަށްދާން ނިންމަވާފަ ވަނީ ކިހިނެއްތޯ؟ މި އަޟްޙާ ޢީދު ފާހަގަކުރުމުގަ މި ސަރުކާރުގެ ފަރާތުން ކުރާ ހަރަދުތައް ވަރަށް ކުޑަވާނެ. މި ސަރުކާރުން އާއްމުކޮށް ބައެއް ރަށްތަކުގަ ހިންގާނެ މި އީދުގެ އެކި ކަހަލަ ކުޅިވަރު ހަރަކާތްތައް. މިފަހަރު އެކަހަލަ ހަރަކާތްތަކެއް ވަކި ރަށްތަކެއްގަ ސަރުކާރުން މި ނުއެއް ހިންގާނެ. ދެން ކުންފުނިތަކުން ވެސް މި ހަރަދު ކުޑަކުރުމަށް މިހާރު އޮތީ އަޅުގަނޑުމެން އަންގާފަ. ޕީސީބީން ވެސް އޮތީ އެކަމަށް އަމުރުކޮށްފަ، އިންސްޓްރަކްޝަންތަކެއް ފޮނުވާފަ. އެހެންވީމަ، ޕީސީބީގެ އެންގުމާ އެއްގޮތަށް، ސަރުކާރުގެ ސިޔާސަތާ އެއްގޮތަށް ކުންފުނިތަކުން ވެސް މިފަހަރު ހަރަދު ކުޑަކުރުމުގެ ކަންތައްތައް ކުރިއަށް ގެންދާނެ. އޭގެ ތެރޭގަ ހަމައެކަނި ކުޅިވަރުތަކެއް ނޫން، މުވައްޒަފުންގެ އަދަދު މަދުކުރުމާ މިހެން ގޮސް ކުންފުނިތަކުގެ ހަރަކާތްތައް އިތުރަށް ސްޓްރީމްލައިން ކުރުމަށްޓަކާ، އެފިޝަންޓް ކުރުމަށްޓަކާ އެ ގެނެވޭ ބަދަލުތައް އެބަ ގެނެވޭ މިހާރު. އަޅުގަނޑު އަސްލު ޓީވީން ރިލްވާން. މި މަނިކުފާނު ކިހިނެއްތޯ؟ ރަނގަޅު. މި އަޅުގަނޑުގެ ފުރަތަމަ ސުވާލަކީ، މަނިކުފާނުގެ ދެން މި ވެރިކަމުގަ ބޯހިޔާވަހިކަމުގެ ވަރަށް ގިނަ މަޝްރޫއުތައް ކުރިއަށް އެބަ ގެންދޭ. ދެން މި ސިފައިންނަށް ވެސް ހަމަ ފްލެޓްތަކެއްގެ ވާހަކަ މަނިކުފާނު ވާހަކަފުޅުގަ ފާހަގަކުރައްވާފި އިހަށް ރެއެއްގަ. ދެން އަދި މީގެ އިތުރުން ސިފައިންނަށް ހަމަ އިތުރަށް ވެސް ހަމަ ފްލެޓްތަކެއް ދޭނެ ވާހަކަ ދައްކާ. އަޅުގަނޑު ސުވާލަކީ، ނިމިދިޔަ ސަރުކާރުގަ މި ކަރެކްޝަން ސާވިސްއަށް ދޭން ނިމިދިޔަ ސަރުކާރުން ނިންމާފަ އެބަވޭ 100 ފްލެޓެއްގެ ވާހަކަ ޑީޕީއާރްއެސްގެ މުވައްޒަފުންނަށް. މި އެއީ ހައުސިން މިނިސްޓްރީން ޑޮކިއުމެންޓަކާ އެއްކޮށް ރަސްމީ ލިޔުން އެ ފަރާތްތަކަށް ދީފަ ހުރި ލިޔުންތައް. އަޅުގަނޑަށް އެބަހުރި އޭގެ ބައެއް ލިޔުންތައް ވެސް ލިބިފަ. މި މަނިކުފާނުގެ އެއްވެސް ވިސްނުންފުޅެއް ނުވަތަ އެއްވެސް ކަހަލަ އުސޫލެއް އެބައޮތްތޯ މި ސަރުކާރުން އެބޭފުޅުންނަށް މި ފްލެޓްތައް ދިނުމުގަ؟ މިހެން މި ދެންނެވީ މި ސަރުކާރުގެ ހޯމް މިނިސްޓަރ އަޅުގަނޑު ހަނދާންވާ ގޮތުން ހޯމް މިނިސްޓަރ ވެސް ޑީޕީއާރްއެސްގެ މުވައްޒަފުންނާ ވަކިން ބައްދަލުކުރައްވާފަ ވެސް އިސް ފަރާތްތަކާ ބައްދަލުކުރައްވާފަ ވެސް އެބަހުރި ވިދާޅުވެފަ މި އެ 100 ފްލެޓު މިހާރު ހުރީ ހަމަޖެހިފަ ވާހަކަ، އަދި އެ 100 ފްލެޓު ހޯދާ ދެއްވާނެ ވާހަކަ ވެސް އެބަހުރި ވިދާޅު. މި ނިމިދިޔަ ސަރުކާރުން ރާއްޖޭގެ ހުރިހާ ރައްޔިތުންނަށް ބޯހިޔާވަހިކަން ދީފަ ނޫންތޯ ދިޔައީ؟ ލިޔުމުންނާ، ކަނޑުންނާ، ޖައްވުންނާ، ފަޒާއިންނާ. އަޅުގަނޑުމެން އެގޮތަކަށް ނުދޭނެ. އަޅުގަނޑުމެން ދޭނީ އިމާރާތް ކޮށްފަ. ނޫނިޔާ ބިން ހިއްކާފަ. މިހާރު ހުޅުވާލާފަ ސްކީމްގަ ތެރޭގަ ފްލެޓް އެޅުމަށް އެއޮތީ މިހާރު އެކި ފަރާތްތަކާ ހަވާލުކޮށްފަ. ބިން ވެސް އެބަ ހިއްކަން ގޯތި ދޭ. އޭގެ ތެރޭގަ އޮންނާނެ ކަނޑައަޅާފަ މި ކަރެކްޝަން ސަރވިސްއަށް ވެސް ހަމަ މި ވަކި އަދަދެއް. ކުރީގަ މި ދޭން ނިންމާފައި އަދަދު އަދި އެއަށްވުރެ ގިނަ ވެސް ކުރަން ނިންމާފަ. އަދި އެގޮތަށް ސަރުކާރުގެ ދައުލަތުގެ އެކި އެކި މުއައްސަސާތަކަށް ވެސް އެއޮތީ ވަކި އަދަދުތަކެއް ކަނޑައަޅާފަ. އެހެންވީމަ އަޅުގަނޑުމެން ހަމަ މި ގެންދަނީ މި ރާއްޖޭގެ ހުރިހާ ރައްޔިތުންނަށް އެންމެ އަސާސީ ހައްގު ގޮތުގަ އަޅުގަނޑު ގަބޫލު ކުރާ ކަންތައް ބޯހިޔާވަހިކަން ކަށަވަރުކޮށްދިނުމަށް މަސައްކަތް ކުރަމުން. މިދިޔަ ސަރުކާރުން ކުރި ކަމަކީ އިންތިހާބާ ކައިރިކޮށްފަ އެކި ކަހަލަ މިކަހަލަ ވައުދުތައް ވެފަ ރައްޔިތުންގެ އަނދުން އެޅުވީ. ދެން އެ އަނދުން މާބޮޑަކަށް ނުވެ ހުރިތާ ދެއްތޯ. އެހެންވީމަ މިހާރު އަޅުގަނޑު މި ގެންދަނީ އެ ހުރިހާ ތަނެއް އިމާރާތް ކުރުން، ބިން ހިއްކަން ޖެހޭ ތަންތަން، ކަނޑުފަޅު ހިއްކަން ޖެހޭ ތަންތަން ހިއްކާވެސް ނިންމަމުން، މި ފްލެޓް އެޅުމުގެ މަޝްރޫއުތައް ވެސް ކުރަމުން. އެހެން އަމަލީ ގޮތުން ނަތީޖާ ހަމަ ކަރެކްޝަން ސަރވިސްއަށް ވެސް ބޯހިޔާވަހިކަން ދޭނަން އަޅުގަނޑުމެން. ކުރީގެ ސަރުކާރުން އެ ދީފަ އިންނަ ލިޔުން އިނގޭތޯ، ފްލެޓް ލިބުނު ކަމުގެ ލިޔުން ނުވަތަ ބިން ލިބުނު ކަމުގެ ލިޔުން އެއަށް ކިހިނެއްތޯ ހަދާނީ؟ އަޅުގަނޑު މި ދެންނެވިނުންތޯ މި ސަރުކާރުން ރައްޔިތުންނަށް މި އަޅުގަނޑުގެ މައިގަނޑު ވައުދެއް އޮންނާނެ އެއްވެސް ސަރުކާރަކުން ބޯހިޔާވަހިކަން ދޭން މި ވައުދެއް ވެފަ ނޫނިޔާ ދޭނެ ކަމަށް ބުނެފަ ވެއްޖާ އޭތި ކޮންޓިނިއު ކުރާނަމޭ. އެގޮތަށް ނޫންތޯ 4000 ފްލެޓް އެފްޑީސީ ވެސް އަޅުގަނޑުމެން ހަމަ ކުރީގެ ލިސްޓަށް ނޫންތޯ ނިންމީ. އެހެންވީމަ އެކަން ވެސް ހިނގާނެ ހަމަ އެގޮތަށް އަޅުގަނޑުމެން ކަސްޓަމްސް ސަރވިސް އޮތީ ހަމަޖައްސަދީފަ. ދެން އަޅުގަނޑު ދެވަނަ ސުވާލަކީ، މި ރާއްޖެއަކީ އުފެއްދުންތެރި ގައުމެއް ނޫން، މި އިމްޕޯޓް އެކްސްޕޯޓަށް ބަރޯސާވާ ގައުމެއް ބޮޑަށް. މި ރާއްޖޭގަ އާންމުގޮތެއްގަ މި މަސައްކަތްތެރިންނެކޭ ރާއްޖެ ގެނެސްގެން ބޭރުގެ ފަރާތްތައް ބޮޑަށް މަސައްކަތުގެ ދާއިރާގަ މި ހަރަކާތްތެރިވަމުން ދަނީ ވެސް. މަނިކުފާނު ދެން މި ބިދޭސީ މަސައްކަތްތެރިންގެ ވާހަކަ ތަންކޮޅެއް ބޮޑަށް ފާހަގަކުރައްވާ ކަން ވެސް އަޅުގަނޑު ހަމަ ގަބޫލު ކުރެވޭ. ބިދޭސީ މަސައްކަތްތެރިން ރާއްޖެއަށް މި އަންނަނީ ގަވާއިދާ އެއްގޮތަށް. މި ހާއްސަ ގޮތެއްގަ ރާއްޖޭގަ ދެން އަޅުގަނޑު ހަމަ ގަބޫލުކުރަން ރާއްޖޭގެ ފުދޭވަރަކަށް ބިދޭސީން ގިނަކަން ވެސް އިނގޭތޯ. އެހެންނަމަވެސް މި ބިދޭސީ ފަރާތްތައް އަޅުގަނޑުމެންގެ މި ކޮންސާންއަކީ މި ބިދޭސީ ފަރާތްތައް ރާއްޖެ މި އަންނަނީ ގަވާއިދާ އެއްގޮތަށް، ގާނޫނާ އެއްގޮތަށް. ރާއްޖެއަށް އައްސަ ދެން މި އެނގޭ މައުލޫމާތަކަށް ބަލާއިރުގަ މި ބިދޭސީ ފަރާތްތަކަށް މި ލިބޭ މި ދިމާވާ ދަތިތައް ނުވަތަ ގޮންޖެހުންތަކަށް ބަލާއިރުގަ، ހާއްސަ ގޮތެއްގަ އެ ފަރާތްތަކަށް މި ދޭތެރޭ ބަސްބުނާ މީހުން ވަރަށް މަދު. އަޅުގަނޑު ހަމަ އެ ވާހަކަ ރައީސާ ހަމަ ހިއްސާކޮށްލާ ހިތްވަނީ މި ބިދޭސީ ފަރާތްތައް ރާއްޖެ ގެނެއްސަ އެމީހުން ލައްވާ މަސައްކަތްކޮށްފަ އެމީހުންގެ މުސާރަ ނުދީ، އެ ފައިސާ ލިބޭނެ ގޮތެއް އެމީހުންނަކަށް ނުވެން އޮވޭ. ދެން މި އަޑު އިވެނީ އެހެން ދިމާލަކަށް އެމީހުން ކޮންމެ ގޮތަކަސް ރާއްޖޭގަ ހުންނަކަމަށް ވަންޏާ މަޖުބޫރުވާނެ މަސައްކަތެއް ކުރަން. އެހެން ދިމާލަކަށް މަސައްކަތުގަ މި ދާން މި ޖެހެނީ. އެ ދާ ދިމާލަކުން ވިސާ ފީ ނުދެއްކުމާ މިކަހަލަ ކަންތައްތަކެއްގެ ތެރެއިން އެމީހުން ގާނޫނީ އިމުން ބޭރުން މި ދަނީ ހާއްސަ ގޮތެއްގަ. ސަރުކާރުގެ އެއްވެސް ވިސްނުމެއް އެބަ އޮތްތޯ މީގެ ކުރީގަ ނިމިދިޔަ ސަރުކާރުން ފެނުނު އެކަހަލަ ކޮންމެސް ކަހަލަ ސިފައެއްގެ މަންޒަރެއް މި ބިދޭސީންނަށް މި ރެގިއުލަރައިޒްކޮށް މި އެމީހުންނަށް އަލުން ފުރުސަތުތަކެއް ދިން މަންޒަރުތަކެއް ފެނިގެން ދިޔަ. ވަރަށް ހަނިކޮށް ވިޔަސް ފެނިގެން ދިޔަ. މި ސަރުކާރުން އެބައޮތްތޯ މި ބިދޭސީ މަސައްކަތްތެރިންނަށް ހާއްސަ ގޮތެއްގަ އެހީތެރި ވެދޭނެ ގޮތެއް؟ އެއީ ހަގީގަތުގަ ބިދޭސީން ވަރަށް ގިނަ އަދަދަކަށް ޑީޕޯޓް ކުރާ، ނޫނީ ވަރަށް ގިނަ އަދަދަކަށް މި ގަވާއިދާ ހިލާފަށް ތިބި މި ފަރާތްތަކުގެ ވާހަކަ އަޅުގަނޑުމެން އެކި އެކި ނޫސްތަކުންނާ ތަންތަނުން އެބަ ދައްކަމުން ގެންދޭ. މިކަމަށް އެބައޮތްތޯ، މި މަސައްކަތްތެރިންގެ ހައްގުގަ ކޮށްދޭނެ ކަމެއް އެބައޮތްތޯ ނުވަތަ އެ މަސައްކަތްތެރިން އެ ރާއްޖެއަށް މި ގެންނަނީ ކޮންމެސް ދިވެއްސެއް މެދުވެރިކޮށް، ކޮންމެސް ވިޔަފާރީގެ ނަންމަތީ މި ގެންނަނީ. އެ ފަރާތްތައް ހޯދާ، އެ ފަރާތްތަކަށް އޮތް ގޮތަކީ ކޮބާތޯ؟ މި ސަރުކާރުން މި ރާއްޖޭގަ އުޅޭ ބޭރު މީހުންގެ މަސައްކަތްތެރިންގެ ކަންކަން ރަނގަޅުކުރުމަށް މި ކުރާވަރުގެ މަސައްކަތެއް ދުވަހަކުވެސް ރާއްޖޭގަ ނެތް ކޮށްފައެއް. އަޅުގަނޑުމެން ސަރުކާރާ ހަވާލުވިއިރުގަ ރާއްޖޭގަ އުޅޭ މަސައްކަތްކުރާ ބޭރު މީހުންގެ މައުލޫމާތު އެއީ ކޮން ބައެއްކަން އިނގޭ ވަރު އޮތީ އެންމެ 13%. މި ކިޔަނީ މި ސަރުކާރު ފެށުނުއިރުގަ މީގެ ކުރީ ކޮން ޒަމާނަކުން ފެށިގެންތޯ ރާއްޖެ ބޭރު މީހުން އަންނަން ފެށީ؟ 13% މީހުންގެ ޑޭޓާ ހުރި މިތާގަ. ކޮންކަމެއް ކުރީ ސަރުކާރުތަކުން ކުރީ؟ އަޅުގަނޑު މިހާރު އެކަން 98%އަށް ގެންގޮސްފިން 2 އަހަރާ ބައި ތެރޭގަ. 10 އިނގިލީގެ ނިޝާން ރާއްޖޭގެ މިހާރު މަސައްކަތްކުރާ ބޭރު މީހުންގެ ތެރެއިން 98% މީހުންގެ 10 އިނގިލީގެ ނިޝާނާ އެކީގަ މީހުންނަކީ ކޮންބައެއްކަން އިނގޭނެ މިހާރު ރާއްޖޭގަ. އެހެން ތި ވިދާޅުވާ އެއްޗެއް ދެކޮޅެއް ނުޖެހޭ ނޫންތޯ؟ އަޅުގަނޑުމެން މި ގެންދަނީކީ ކޮންމެހެން އެމީހުން އަދަބު ދިނުމުގެ އޮޕަރޭޝަނެއް ނޫން. މި ކުރަނގި އޮޕަރޭޝަނަކީ ބިދޭސީ މަސައްކަތްތެރިންގެ ހައްގުތައް ހިމާޔަތްކޮށްދޭ އޮޕަރޭޝަނެއް. ހައްގު ހިމާޔަތްކުރޭނެ އުޅޭ ތަނެއް ކާކުކަން އިނގޭނެއްނު. މި ރާއްޖޭގަ ކުރީގަ އޮތީ ހަމަ މުޅިން އިންސާނީ ކަރާމަތް ގެއްލޭ ގޮތަށް މިކަން ކޮށްފަ އޮތީ ބަޔަކު މީހުން އެމީހުންގެ މި އަމިއްލަ ފައިދާއަށޭ ދެންނެވޭނެ ދެއްތޯ؟ އެކަހަލަ ކަންތައްތަކެއް ކޮށްފަ ހުރީ. އެހެންވީމަ ޒިންމާދާރުކަމެއް ނެތި. މިހާރު އިރާދަކުރެއްވީތީ މިއޮތީ 98% މީހުންނަކީ ކޮންބައެއްކަން އިނގެން. އެހެންވީމަ އެ ފަރާތްތަކުގެ ދެން ރެގިއުލަރައިޒް ކުރުމުގެ މަސައްކަތްތައް ވެސް އެގެންދަނީ ވަރަށް ބާރު ސްޕީޑުގަ. ދެން މީގެ ތެރެއިން ޑިޕޯޓް ކުރަންޖެހޭ ފަރާތްތައް ޑިޕޯޓް ވެސް މި ކުރަނީ. މި ގައުމުގެ އެންމެ ބޮޑު އެއް މައްސަލައަކީ މިތާގަ މަސައްކަތް ކުރާ، ނުގަވާއިދުން މަސައްކަތް ކުރާ ބިދޭސީންގެ މައްސަލަ. އެހެން އެ މައްސަލަ ހައްލު ކުރުމަށްޓަކާ މި ކުރެވޭ މަސައްކަތް މި ގެންދަނީ ވަށާޖެހޭ ގޮތެއްގަ. އެހެން އިރާދަކުރެއްވިއްޔާ އެކަން އަޅުގަނޑުމެން ނަތީޖާ ހާސިލް ކުރަމުން ދަނީ. މައިކް، މައިކް. ރައީސް، އެންމެ ބޮޑު އެއް މައްސަލައެއް ގޮތުގަ އަޅުގަނޑަށް ފާހަގަކުރެވިގެން މި ދަނީ ހަގީގަތުގަ ވެސް މި ބިދޭސީން ރާއްޖެ ގެންނަ ފަރާތްތައް، ވިޔަފާރިތަކަށް ހާއްސަ ގޮތެއްގަ ދެން އެކި އެކި ގޮތްގޮތުން އެކި އެކި ބޭބޭފުޅުން ރާއްޖެއަށް ބިދޭސީ މި ގެންނަނީ. އެ މީހުންގެ އިހުމާލެއް ކަމަށް އަޅުގަނޑު ބޮޑަށް ގަބޫލު މި ކުރަނީ ބިދޭސީ މީހުން. ހަގީގަތުގަ މި އެންމެ ދެރަ ކަން މި އިހުސާސް ކުރަން މި ޖެހެނީ ހަގީގަތުގަ ފަހު ވަގުތުގަ ބިދޭސީ މީހާ. ދެން އަޅުގަނޑަށް ހަމަ ވަރަށް ބޮޑަށް ހަމަ މި ވަރަށް ގިނަ ހަމަ އަޑުއިވޭ ވާހަކަތަކެއް، ވަރަށް ގިނަ ނޫސްތަކުގަ ގެންނަ ވާހަކަތަކެއް ބިދޭސީންގެ ވާހަކަތަކެއް ހަގީގަތު. އެހެންވީމަ އަޅުގަނޑު މި ދަންނަވަނީ ބިދޭސީ މަސައްކަތެއް ރާއްޖެ ގެންނަ ފަރާތްތަކަށް ސަރުކާރުން ކޮބާތޯއޭ، މި ސަރުކާރުން މި ފަރާތްތައް ހޯދާނެތޯއޭ، ނުވަތަ މި ފަރާތްތަކާ ދޭތެރޭ އަމަލު ކުރާ ގޮތެއް ކޮބާތޯ؟ އާދެ، ހަމަ މިހާރުވެސް މި ގެންދަނީ ހަމަ އެފަދަ އިހުމާލުވާ ފަރާތްތަކަށް ފިޔަވަޅު އަޅަމުން. އަދި ފަހުން ގާނޫނު އިސްލާހު ކުރެވިގެން އައިރުގެ އެ ފުރުސަތު އިތުރަށް ފުޅާވެސް ވެފަވޭ. އެހެންވީމަ، އަޅުގަނޑު މި ގެންދަނީ މި އެއްކަމަކަށް އެފަދަ ފަރާތްތައް މި ޖޫރިމަނާ ވެސް އެބަ ކުރަން. ވަރަށް ބޮޑަށް މައްސަލަ ހައްލުވެސް ވެއްޖެ މިހާރު އޭގެ ސަބަބުން. މި ގައުމުގައި ބިދޭސީންގެ މައްސަލަ، ނުގަވާއިދުން މަސައްކަތް ކުރާ ބިދޭސީންގެ މައްސަލަ އިރާދަކުރެއްވިއްޔާ ހަމަ ވަރަށް ދާއިމީ، ވަރަށް މި ކޮމްޕްރިހެންސިވް ހައްލެއް އިރާދަކުރެއްވިއްޔާ ގެނެވެމުން މިދަނީ. އަޅުގަނޑު މަރިޔަމް ވަހީދާ އިނގޭތޯ 24ގެ ފަރާތުން. އަޅުގަނޑު ސުވާލަކީ، ނިމިދިޔަ އެމްޑީޕީ ސަރުކާރުގަ ދައުލަތުގެ މަޝްރޫއުތަކާ މި ކުންފުނިތައް މެދުވެރިކޮށް ބޮޑެތި ކޮރަޕްޝަންގެ އަމަލުތަކެއް ހިނގާފައިވާކަމަށް އޮޑިޓް ރިޕޯޓްތަކުން ވެސް ވަނީ ފެނިފަ ވަނީ. ދެން މި މައްސަލަތަކާ ގުޅިގެން އެދެވޭ ފެންވަރެއްގެ ތަހުގީގެއް ހިންގާ އަދި މި މައްސަލަތައް ޝަރީއަތާ ހިސާބަށް ނުގެންދަވަނީ ކީއްވެގެންތޯއޭ؟ މި ސަރުކާރުގެ ފަރާތުން ކުރަންޖެހޭ މަސައްކަތެއް ވިއްޔާ ހަމަ ބަރާބަރަށް ކުރިއަށް އެބަ ގެންދަން. މިނިވަން މުއައްސަސާތައް ހުންނާނެ، އެ ފަރާތްތަކުން އެ ފަރާތްތަކުގެ ޒިންމާ އަދާކުރާނެ. އެހެން ސަރުކާރުން ހަމަ އެއްވެސް ފަރާތަކަށް ތަފާތު ނުކޮށް، އިންވެސްޓިގޭޓް ކުރަންޖެހޭ ކަމެއް ވެއްޖެއްޔާ ޕޮލިހުންގެ ފަރާތުން އިންވެސްޓިގޭޓް ކުރާނެ. ދެން މިނިވަން މުއައްސަސާތަކުން އެ ފަރާތްތަކުގެ ޒިންމާ އަދާކުރަން ވާނެ. އަޅުގަނޑު ޝަހުޒާން، އަދަދު ނޫހުގެ ފަރާތުން. އަޅުގަނޑުގެ އެންމެ ފުރަތަމަ ސުވާލަކީ، އެންމެ ފަހުން އޮތް ނޫސްވެރިންގެ ބައްދަލުވުމުގަ މަނިކުފާނު ވިދާޅުވީ، މަނިކުފާނުގެ ރަސްމީ ހައިސިއްޔަތު އަދި ނުރަސްމީ ހައިސިއްޔަތުން ވެސް ނަހަމަ ގޮތުގަ އެއްވެސް ކަމެއް ހިނގާފަ ނުވާނެ ކަމަށް. މަނިކުފާނުގެ މައްޗަށް ވަރަށް ސީރިއަސް ތުހުމަތުތަކެއް މި އޮފީހުގަ މަސައްކަތް ކުރި މުވައްޒަފަކު އެބައޮތް ކޮށްފަ. މަނިކުފާނު އެ މުވައްޒަފަށް ޖިންސީ ގޯނާ ކުރިކަމަށް، ޖިންސީ ފުރައްސާރަ ކުރިކަމަށް. އެހެންނަމަވެސް މަނިކުފާނު އެ ތުހުމަތުތައް ދޮގުކުރައްވާފަ ވަނީ. އަޅުގަނޑު އަތުގަ އެބައޮތް މަނިކުފާނު ގެ ފޯނުން އަޅުގަނޑު މި އެ އަންހެން މީހާ، މަނިކުފާނަށް ތުހުމަތު ކުރާ އަންހެން މީހާ ގުޅާފަ ހުރި މައުލޫމާތު ޗެޓް، މި މާފު ކުރައްވާތި، ކޯލް ލޮގު. މަނިކުފާނު އެބަހުރި ވަރަށް ދަންގަޑިތަކުގަ، ފަތިހުގެ ވަގުތުތަކުގަ، ޖެނުއަރީ 6، 2025ން ފެށިގެން 29 އޭޕްރީލް 2025އާ ދެމެދު ޖުމުލަ 58 ފަހަރު ސިގްނަލް އެޕް މެދުވެރިކޮށް އަންހެން މީހާ ގުޅާފަ. އޭގެ ތެރެއިން ހަމަ ބައެއް ގަޑިތައް އަޅުގަނޑު ފާހަގަކޮށްލާނަން. ޖެނުއަރީ 8، 2025ގެ ރޭގަނޑު 1 ގަޑި 53ގަ، 1 ގަޑި 54ގަ، އަދި އެރޭގެ ފަތިހު 5 ގަޑި 40ގަ. ހަމައެހެންމެ ޖެނުއަރީ 9، 2025ގެ ރޭގަނޑު 1 ގަޑި 8ގަ، 2 ގަޑި 4ގަ، 2 ގަޑި 12ގަ. 15 ޖެނުއަރީ 2025ގެ ރޭގަނޑު 12 ގަޑި 39ގަ. 16 ޖެނުއަރީ 2025ގެ ރޭގަނޑު 1 ގަޑި 19ގަ، 12 ގަޑި 10ގަ މަނިކުފާނު އެބަހުރި ފޯނު ގުޅުއްވާފަ. އަޅުގަނޑުގެ ސުވާލަކީ، އެއްވެސް ގުޅުމެއް ނެތް މުވައްޒަފަކަށް، ރައީސް އޮފީހުގެ މުވައްޒަފަކަށް ނުގަޑިތަކުގަ މަނިކުފާނު ގުޅުއްވާ ދައްކަވަން އޮތީ ކޮން ވާހަކައެއްތޯ، ދެއްކެވީ ކޮން ވާހަކައެއްތޯ، ކޮން ބޭނުމެއްގަތޯ ގުޅުއްވީ؟ މިހާރު ކޯޓުން އޮތީ ގެގް އޯޑަރެއް ނެރެފަ. ޝަހުޒާން ތިވަނީ މިހާރު ކޯޓް އަމުރާ ޚިލާފްވެފަ. އެހެންވީމަ އަޅުގަނޑު އެދެނީ ޝަހުޒާން މި މާލަމް ދޫކޮށް ވަޑައިގަންނަވަން. ތި ކަނޑައެޅިގެން ދޮގު ވާހަކަ، ދޮގު ތުހުމަތު އަޅުގަނޑު ބޮލުގަ ތި އަޅުވަނީ. ކަނޑައެޅިގެން ދޮގު ތުހުމަތު އަޅުގަނޑު ބޮލުގަ ތި އަޅުވަނީ. ތީ އެއްގޮތަކަށް އަޅުގަނޑު ބަލައިގަންނަ ކަމެއް ނޫން. މި މާލަމަކު އެ ކޯޓް އަމުރަކާ ޚިލާފަކަށް ކަންކަމެއް ނުކުރެވޭނެ. ރައީސް، މި ތަހުގީގު ކުރަމުންދާ މައްސަލާގަ ރައީސުލްޖުމްހޫރިއްޔާ މަނިކުފާނާ އެއްވެސް ސުވާލެއް ފުލުހުން ކޮށްފައެއް ނުވެއްވޭ. އެއްވެސް ބަޔާނެއް ނަގާފައެއް ނުވެއްވޭ. އަދި މި މައްސަލާގަ ތުހުމަތު ކުރާ ރޫލް އޮފް ލޯ ރައީސް އޮފީހުގެ ތެރޭގަ ހިފެހެއްޓޭނެ. އަންހެން މީހަކު ފުލުހުން ހާޒިރުކޮށް ބަޔާން ނެގިއިރުގަ، ރައީސް، އަޅުގަނޑުގެ ދެވަނަ ސުވާލަށް ޖަވާބެއް ދެއްވަފާނަންތޯ؟ އައްސަލާމު ޢަލައިކުމް. ފިޔަ އޮންލައިންގެ ފަރާތުން އަޅުގަނޑު އަޒާން. އަޅުގަނޑުގެ ފުރަތަމަ ސުވާލަކީ، މާލޭ ސަރަހައްދުގަ ތޮއްޖެހުން ކުޑަކުރުމަށްޓަކާ އަތޮޅުތެރޭގަ އާބާދީ ބޮޑު ސަރަހައްދުތަކުގަ އާބަން ސެންޓަރތައް ތަރައްގީ ކުރުމުގެ އަމަލީ މަސައްކަތް ފެށޭނީ ކިހާ ތާކުތޯ؟ މިހާރު ފެށިގެން ކުރިއަށް ދާ ކަމެއް. އަޅުގަނޑުމެން ސަރުކާރު ފެށިގެން އައި ހިސާބުން ފެށިގެން ވެސް ފުރަތަމަ އަޅުގަނޑު މެނިފެސްޓޯ އިޢުލާން ކުރީ ވެސް އާބަން ސެންޓަރުތައް ކަނޑައަޅާނެ ތަންތަން އިޢުލާން ކޮށްގެން. ސަރުކާރުގެ މިދިޔަ އަހަރުގެ ބަޖެޓުގަސް އަދި މިއަހަރުގެ ބަޖެޓު ތެރެއިން ވެސް އެ ސަރަހައްދުތަކަށް އެ ގެންދަނީ އެކި ކަހަލަ މަޝްރޫޢުތައް އަމާޒު ކުރެވިގެން ހިންގަމުން. އެހެންވީމަ އެ މަސައްކަތް ހަމަ އެބަ ހިނގާ. ދެވަނަ ސުވާލަކީ، މި ދައުރު ތެރޭގަ ރަސްމާލޭ މަޝްރޫޢު ބިން ހިއްކާ ނިންމާ، އެތަނުގަ މީހުން އާބާދުވެ ދިރިއުޅެން ފެށޭނެ މިންވަރާ ބެހޭގޮތުން ސަރުކާރުގެ ތަޞައްވުރަކީ ކޮބާތޯ؟ ޝުކުރިއްޔާ. ރަސްމާލޭގެ ބިން ހިއްކުމުގެ މިހާރު ބޮޑު އިންސައްތައެއް ވަނީ ނިމިފަ. އިރާދަކުރެއްވިއްޔާ އަޅުގަނޑުމެން އުއްމީދަކީ ހަމަ ވަރަށް އަވަހަށް މުޅި ބިން ވެސް ހިއްކާ ނިންމަން. ދެން މާސްޓަ ޕްލޭންގެ މަސައްކަތްތައް ވެސް އެބަ ހިނގާ. ދެން އެތަނުގަ އިންވެސްޓް ކުރާނެ ފަރާތްތައް ހޯދުމުގެ މަސައްކަތް ވެސް އެބަ ކުރިއަށް ގެންދަން. އެއީ މި ރައްޔިތުންނަށް ދޭ ބޯހިޔާވަހިކަމުގެ އަމަލީ މި ނަތީޖާއެއް ފެންނާނީ އެތަނުގަ އިންފްރާސްޓްރަކްޗަރ ގާއިމް ކުރުމާ އަދި ތަނުގެ އޯލް ރައުންޑް ހަމަ ތަރައްގީގެ މަސައްކަތްތަކެއް ފެށިގެން. ހަމަ ވަރަށް ޝައުގުވެރިކަން ފާޅުކުރަމުންދާ ފަރާތްތައް އެބަތިބި ހަމަ ދުނިޔޭގެ ހަމަ މިކަހަލަ ކަންކަމުގަ އެންމެ މި ފުންނާބުސް އަދި ބޮޑެތި އިންވެސްޓަރުންގެ މި މުއާމަލާތްތައް އެބަ ހިނގާ. އުއްމީދަކީ އަޅުގަނޑުމެން ކަނޑައަޅާފަ އެއްކަހަލަ އީކޯ ސިޓީއަކަށް ސްމާޓް ސިޓީއެއް ގޮތުގަ ރަސްމާލެ ޑިވެލޮޕް ކުރެވިގެން ދާނެ ކަމަށް. އައްސަލާމު ޢަލައިކުމް ރައީސް. އަޅުގަނޑު މަރިޔަމް، ޗެނަލް 13. އަޅުގަނޑު އެބަ ދެ ސުވާލެއް. ފުރަތަމަ ސުވާލަކީ މި ރައީސް ދެންމެ އަޅުގަނޑު ހަނދާންވަނީ ހުވަދޫ އޮންލައިނުން ކުރި ސުވާލަށް ދެއްވި ޖަވާބުގަ ވިދާޅުވެފަވޭ މި ޑޮލަރު މައްސަލައަށް ހައްލު ހޯދުމަށް ގެންދަވަނީ މަސައްކަތް ކުރައްވަމުންނޭ ސަރުކާރުން. ދެން ރައްޔިތުން ބުނަމުން މިދަނީ ދުވަހަކުވެސް އޮންލައިން އޯޑަރތަކުން ވެސް މިހާ ދަތިކަމެއް މި ޑޮލަރުގަ ދިމައެއް ނުވެޔޭ. ދެން ރައީސް ގަބޫލުފުޅު ކުރައްވަންތޯ ސަރުކާރަށް މި ގާތްގަނޑަކަށް 3 އަހަރު ވާން މިދަނީ ސަރުކާރުގެ ޕޮލިސީ މިކަމުގަ ފެއިލް ވެފަވާ ނުވޭ ފެއިލްއެއް. ފެއިލް ނުވެ ކާމިޔާބު ވެފަ ވަނީ ވަރަށް ބޮޑަށް. ސަބަބު އެކަން މި ދަންނަވާ ސަބަބަކީ މިހާ ބޮޑަކަށް އޮންލައިން މި ވިޔަފާރި ހިނގި ޒަމާނެއް ވެސް ނެތް. އެހެންވީމަ. ދެވަނަ ސުވާލަކީ، ރައީސް، މި ރާއްޖޭގަ ރިއަލް އެސްޓޭޓް ހަމަތަކުން މި ބިން ގަންނަ ފަރާތްތަކަށް އިންވެސްޓަ ވިސާ ޕްރޮގްރާމެއް ހިންގާ ގޮތަށް ވަނީ ނިންމާފަ ކަމަށް މި ސަރުކާރުގެ އިޤްތިޞާދީ ވަޒީރު ދާދިފަހުން އާއްމުކޮށް ހާމަކުރައްވާފަވޭ. މިއީ މިދިޔަ އަހަރު އޮތް މޯލްޑިވްސް ސިންގަޕޯ ބިޒްނަސް ފޯރަމްގަ ވެސް ސަރުކާރުން އިއުލާން ކުރެއްވި ކަމެއް. އަދި ފަތުރުވެރިކަމުގެ ދާއިރާގެ ބޭރުން ބޭރުގެ އިންވެސްޓަރުންނަށް ރާއްޖޭގެ ރިއަލް އެސްޓޭޓް މާކެޓް ހުޅުވާލުމަކީ ސަރުކާރުން ބޭނުންފުޅުވާ ކަމެއް ކަމަށް މި މަނިކުފާނުގެ ހައުސިން މިނިސްޓަރު ކަމުގައި ވެސް ވިދާޅުވެފަވޭ. ދިވެހި ސަރުކާރުން ހެންލީ އެންޑް ޕާޓްނަރސްއާއެކު ވެފައިވާ ޕޮލިސީ ޑިޒައިން އެއްބަސްވުމެއްގަ މީ ސީދާ ރިއަލް އެސްޓޭޓް ބިންގަތުމާ ގުޅިފައިވާ ޕްރޮގްރާމެއްކަން އެ ކުންފުނިން މީޑިއާގަ ކަށަވަރުކޮށްދީފަވޭ އިނގޭތޯ. މިކަމަކީ ރަސްމާލެ މަޝްރޫއާ ގުޅުންހުރި ކަމަކަށް ވާ ނަމަ، ރަސްމާލޭގެ ފުރަތަމަ ޕްލޭންގަ ހިމެނޭ ބޯހިޔާވަހިކަމުގެ ޕްރޮގްރާމްތަކަށް ވާނީ ކިހިނެއްތޯ؟ އަދި ސަރުކާރުން ވިއްކުމަށް ރާވާފައިވަނީ ރާއްޖޭގެ ކޮން ސަރަހައްދުތަކަކުން ކިހާ ބިމެއްތޯ؟ ހަމައެއާއެކު ބޭރުގެ ފަރާތްތަކަށް ދާއިމީކޮށް ބިން މިލްކުކުރުން ގާނޫނުއަސާސީން މިހާރު މަނާކުރާއިރު، ބޭރުގެ ފަރާތްތަކަށް ރިއަލް އެސްޓޭޓް މިލްކުކުރެވޭނެ މަގު ރަސްމީކޮށް ފަހިކޮށްދިނުމަށްޓަކާ ގާނޫނުއަސާސީއަށް އިސްލާހެއް ގެނައުމަށް ސަރުކާރުން ވިސްނަވަންތޯ؟ ތި ސުވާލުގަ އޮތީ ހުސް ދޮގު ވާހަކަ. ތީގަ ނެތް ރަނގަޅު އެއްވެސް ވާހަކައެއް. ސުވާލުގެ އިންފޮމޭޝަން ވަރަށް ހަމަ ހުރީ ބޭސްލެސް އެލިގޭޝަންސް. މި އެއްކަމަކަށް ރަސްމާލޭގަ އަޅުގަނޑުމެން ނުވެސް އުޅެން، މި ބޭރުގެ ރިއަލް އެސްޓޭޓް ފަރާތަކަށް ދެންމެ ތި ވިދާޅުވި ހެންލީ އެންޑް ޕާޓްނަރސް ނުވެސް އެހެން ބަޔަކަށް ވިޔަސް، މި އެތަނުގަ އަޅުގަނޑުމެން ނިންމާފަ މިއޮތީ ބޯހިޔާވަހިކަމުގެ މަންޒިލެއް ގޮތުގަ. ދެން އޭގެ ވަށައިގެން އެއީ ޓޯޓަލް ސޮލިއުޝަނެއް ގޮތުގަ އެތަނަށް އިޤްތިޞާދީ މަސައްކަތްތަކާ ތަންތަން އަންނާނެ. މި ބިން މިލްކުވާ ގޮތަކަށް ބޭރުގެ ފަރާތްތަކަށް މިލްކުވާ ގޮތް ހަދާކަށް ވެސް ނޫޅެން. ރާއްޖޭ ގާނޫނުއަސާސީގެ ހުއްދަ ކަމެއް ނޫން އެއީކީއެއް. މި ރާއްޖޭ ގާނޫނުއަސާސީގެ ލިމިޓޭޝަންގެ ތެރެއިން ރާއްޖޭގެ ރިއަލް އެސްޓޭޓް ވެސް ކުރިއަށް ގެންދެވޭނީ، އަދި އެހެން އިޤްތިޞާދުތައް ވެސް ކުރިއަށް ގެންދެވޭނީ. އެހެން ރާއްޖޭ ގާނޫނުއަސާސީގެ އޮތް މިންވަރަށް ރާއްޖޭގެ އިޤްތިޞާދު ފުޅާކުރުމަށްޓަކާ ކުރަން ހުރި ހުރިހާ ކަމެއް ކުރިއަށް ގެންދާނެ. ޝުކުރިއްޔާ ރައީސް. އަޅުގަނޑު މާތް ސަންގު. މި އަނެއް ދެ ސުވާލު. މި ފުރަތަމަ ސުވާލަކީ މި، ރައީސް މި ފާހަގަކުރެވެނީ މި ދުންފަތާ ދެކޮޅަށް މި ވަރަށް ބޮޑެތި މަސައްކަތްތަކެއް ކުރައްވާފައިވާ މި އެކަމުގެ ހަމަ ޗެމްޕިއަންކަން ވެސް ހޯދަވާފައިވާ ބޭފުޅެއްގެ ގޮތުގަ. ވޭޕް މަނާކުރުމާ މި ދުންފަތާ ދެކޮޅަށް މިއެޅުއްވި ފިޔަވަޅުތަކާ އަދި ހަމައެއާއެކީގަ ޖެނެރޭޝަނަލް ބޭނާއެކީގަ ޑަބްލިއުއެޗްއޯގެ ރެކޮގްނައިޒްޑް އެވޯޑެއް ވެސް ލިބިވަޑައިގެންފަ މި އެބަވޭ. އަޅުގަނޑުމެންނަށް ހަމަ ސަންގަށް ވަރަށް އިތުބާރުހުރި މަސްދަރުތަކުން މި މައުލޫމާތުތަކެއް ލިބިފަ އެބަވޭ. މި ސިނގިރޭޓްގެ މި ޑިއުޓީއަށް ލުޔެއް ދިނުމަށްޓަކާ ނިންމާފަ ވާ ކަމަށް، އަދި ބަންޑާރަ ނާއިބުގެ އޮފީހުން އެކަމުގެ މަސައްކަތްތަކެއް ވެސް ކުރަމުންދާ ކަމަށް. އަޅުގަނޑުގެ ސުވާލަކީ، މި ދުންފަތާ ގުޅޭ އެއްވެސް ކަހަލަ ލުޔެއް ދިނުމަށް ސަރުކާރުން ނިންމާފަ ވޭތޯ؟ ނިންމާފަ ނުވާ ކަމަށް ވާނަމަ، ސަރުކާރުން މި ދައުރުގެ އެއްވެސް ތަނެއްގަ، މި ސަރުކާރުން މިހާތަނަށް މި އަޅާފަ މިވާ ފިޔަވަޅުތައް މިކަމާ ގުޅޭ ގޮތުން ވޭޕް ކަމަށް ވިޔަސް، ޖެނެރޭޝަނަލް ބޭން ކަމަށް ވިޔަސް، އެކަމުގެ ތެރޭގަ އެއްވެސް ކަހަލަ ލުޔެއް ދިނުމަށް ނިންމާފަ ވާނެތޯ ނުވަތަ ނިންމަފާނަންތޯ؟ މި އެންމެ މުހިއްމު ކަމަކީ އަޅުގަނޑުމެން މިހާރު ނިންމާފަ މިއޮތް ޕޮލިސީ އިރާދަކުރެއްވިއްޔާ އެގޮތަށް ކުރިއަށް ގެންދިޔުން، އެގޮތަށް ކުރިއަށް ގެންދާނެ. އެއީ ރާއްޖޭގެ ރައްޔިތުންގެ ސިއްހަތު ސަލާމަތް ކުރުމަށްޓަކާ މި ސަރުކާރުގެ ޕޮލިސީއަކީ ވަށާޖެހޭ ސިއްހީ މި ނިޒާމެއް. އޭގެ މާނަޔަކީ ޕްރިވެންޓިވް ހެލްތް ކެއާއާ ކިއުރޭޓިވް ހެލްތް ކެއާ އެކުގަ ކުރިއަށް ގެންދިޔުން. ޕްރިވެންޓިވް ހެލްތް ކެއާއަށް ވަރަށް މުހިއްމު ދުންފަތު އިސްތިމާލު ކުރުމުގެ އެކި ކަހަލަ ކަންކަމުން ރައްޔިތުން ދުރުކުރުން. އެހެންވީމަ، އެ ސިޔާސަތަކަށް، އެ ޕޮލިސީއަކަށް އެއްވެސް ބަދަލެއް މި ސަރުކާރަކުން ނުގެންނާނެ. އެގޮތުން މި އެއްކަމަކަށް އަޅުގަނޑުމެން ނިންމީ މި ވޭޕް މަނާކުރަން، ވޭޕްގެ ޒަރީއާއިން ވެސް އެކި ކަހަލަ ދެން ޑްރަގްގެ އެކި ކަހަލަ ކަންކަން ވެސް މި ފެތުރެން ފަށާފައި ކަމަކަށް ވާތީ އެކީގަ. ދެން ހަމައެކީގަ ޖެނެރޭޝަނަލް ބޭން ގެނައީ ވެސް އަލަށް ދުންފަތުގެ އިސްތިމާލު ކުރުމަށް ޒުވާނުން ފެށުމުން ހުއްޓުވުމަށްޓަކާ. ކަމެއްގެ ތެރެއަށް ނުދަނީސް ހުއްޓުވަން ފަސޭހަވާނެ، މާނައަކީ ދޮރުތައް ބަންދު ކުރަން ފަސޭހަވާނެ. އެހެންވީމަ އެގޮތުން އަޅުގަނޑުމެން މި ރާއްޖޭގަ މި ޖެނެރޭޝަނަލް ބޭނެއް މިއޮތީ ތައާރަފް ކޮށްފަ. އެހެންވީމަ، އެ ޑައިރެކްޝަނަކަށް އެއްވެސް ބަދަލެއް މި ސަރުކާރަކުން ނުގެންނާނެ. އެހެންނަމަސް، އަޅުގަނޑުމެން ހަމަ މަޝްވަރާ ކުރަމުން އަބަދުވެސް ރިވިއު ކުރަމުން ދާ ކަމެއް މި މަޤްޞަދު ހާސިލު ކުރުމުގަ ނަތީޖާ ކިހާވަރަކަށްތޯ ނެރެވެނީ. މަޤްޞަދު ހާސިލު ކުރުމަކީ ކޮބާތޯ؟ މަޤްޞަދު ހާސިލު ކުރުމަކީ ދުންފަތުގެ އިސްތިޢުމާލު ކުރުމުގެ ސަބަބުން ޖެހޭ ބަލިތަކުން ރައްޔިތުން ދުރު ކުރުމުގެ މަޤްޞަދު. އެ ޑޭޓާ ކިހިނެއްތޯ ދައްކަނީ، އެ ރިވިއު ކުރުމުގެ ކަންތައްތައް ހަމަ ރެގިއުލަރކޮށް އަބަދުވެސް ހިނގާނެ ކަމެއް އެއީ. މިސާލަކަށް، ދުންފަތުގެ އަގު ބޮޑު ކުރުމުގެ ސަބަބުން ނުރަނގަޅު އާދަތަކަށް ރައްޔިތުން ދޭތޯ، ނުރަނގަޅު އާދައަކީ މިސާލަކަށް ފިލްޓަރު ނުލާ ހުންނަ، އެކި ކަހަލަ މި ބިޑި ނޫނީ އެކަހަލަ މި ގޮތްގޮތަށް، މި ޓޮބެކޯ ކޮންސަމްޝަން ހިނގާތޯ. ހިނގާކަން ވަންޏާ އޭގެން އެ އަޅުގަނޑުމެން ބޭނުންވާ މަގްސަދެއް އެބަ ހާސިލްވޭތޯ. ދުންފަތުގެ އަގު ބޮޑުކުރުމުން، ސިނގިރޭޓުގެ އަގު ބޮޑުކުރުމުގެ ސަބަބުން ދެން އަޅުގަނޑުމެން އެމީހުން އެ ކަންކަމުގެ އާދަ ދެވި ހިފާފަ ތިބި ރައްޔިތުން އެކަމުން ކިހާވަރަކަށްތޯ ދުރުވީ، ދުރުވަނީ. އެ ޑޭޓާ އަބަދުވެސް ކަލެކްޓް ކުރަން. ދެން އެކަމާ ބެހޭ ރިވިއުތައް އަބަދުވެސް ހިނގާ. ދެން އެކަމުގެ ރިވިއުތައް ހިނގާ، އަދި ޑަބްލިއުއެޗްއޯއާ އެކީގަ ވެސް އަޅުގަނޑުމެން މަޝްވަރާތައް ކުރާނެ. މިކަހަލަ ކޮންސަލްޓޭޝަންތަކެއް ހިނގާ. އެކަމް އެއީ އަޅުގަނޑުމެން މިދަންނަވާ، ދެންމެ ދެންނެވި ފަދައިން އަޅުގަނޑުމެންގެ މި މައިގަނޑު ޕޮލިސީ އިތުރަށް ސްޓްރެންތަން ކުރުމަށްޓަކާ ކުރެވޭ މަސައްކަތް. ދެން ހަމަ އެއާއެކީގަ އިތުރަށް ހޭލުންތެރި ކުރުމުގެ މަސައްކަތް ވެސް އެބަ ރާވާ ތަންފީޒު ކުރަން. ކުރިން އޮތްތާގަސް އަޅުގަނޑުމެން ހަމަ މިހާރުސް މަޝްވަރާ ކުރެވޭ ކަންކަން، ހަމަ ކެބިނެޓުގަވެސް މަޝްވަރާ ކުރެވޭ ކަންކަން، އިތުރަށް ދުންފަތުގެ އިސްތިޢުމާލު ކުރުމުން ރައްޔިތުން ދުރުކުރުމަށް ހޭލުންތެރި ކުރުމަށާ އިންސެންޓިވައިޒް ކުރުމަށްޓަކާ ކޮން ކަންކަމެއްތޯ ކުރެވޭނީ. މީގެ ތެރޭގަ މިސާލަކަށް އަމިއްލަ މަދަނީ ޖަމިއްޔާ ޖަމާއަތްތައް އެމްޕަވަރ ކުރެވޭނީ ކިހާވަރަކަށްތޯ؟ ކްލަބް ޖަމިއްޔާތައް އެމްޕަވަރ ކުރެވޭނީ ކިހާވަރަކަށްތޯ؟ އާއްމު ރައްޔިތުންނަށް ހޭލުންތެރިކަން ފޯރުކޮށްދީގެން އެކަމުން އަމިއްލައަށް ކުއިޓް ކުރަން، އަމިއްލައަށް ސްމޯކިން ކުއިޓް ކުރާނެ، ކުރުން އިތުރު ކުރުމަށްޓަކާ. އެހެން މިކަހަލަ ލެވަލްއެއްގަ ވަރަށް ފުޅާ މި އެޕްރޯޗެއް މިކަމުގެ އެބަ ގެންގުޅޭ. ކުރިއަށް އޮތްތާގަ އަޅުގަނޑުމެން ހަމަ މި މަޝްވަރާ އިތުރަށް ހަމަ ވަރުގަދަސް ކުރާނަން. މި ކެބިނެޓް ލެވަލްގަ އަދި ސްޓޭކްހޯލްޑަރުން ތެރޭގަސް މަޝްވަރާ ކުރެވޭނެ. ކޮށްފަ މިދެންނެވި މަޤްޞަދު ހާސިލް ކުރުން އިތުރަށް ވަރުގަދަ ކުރުމަށްޓަކާ އަޅަންޖެހޭ ފިޔަވަޅުތައް އައިޑެންޓިފައި ކުރެވި އެކަންކަން ހިއްސާ ކުރާނަން. މިވަގުތަކު ނެތް ތިކަހަލަ އެއްވެސް ކަމެއް. ސިގަރެޓްގެ ޑިއުޓީ މަ ކުޑަ ކުރާނަންތޯ؟ މިވަގުތު މިދެންނެވި ޖަވާބު. މި ދެވަނަ ސުވާލު، މި ސިޔާސީ މުވައްޒަފުންނާ ގުޅޭ ގޮތުން، މި ސިޔާސީ މި މުވައްޒަފުންގެ މި އަދަދާ ގުޅޭ ގޮތުން ވާހަކަ ދައްކާއިރު، މި ކައުންސިލް އިންތިހާބުގެ ނަތީޖާއަށް ފަހު އޭޕްރީލް މަހުގެ 4 ވަނަ ދުވަހު މި ރައީސް ޓްވީޓެއް ކުރެއްވުމަށްފަހު ވިދާޅުވެފަ ވާނެ، ރައްޔިތުންގެ ވިންދާ އެއްގޮތަށް ސަރުކާރުގެ ހިންގުމުގެ ތެރެއަށް ބަދަލުތަކެއް ގެންނަވާނެ ކަމަށް، ސިޔާސީ މުވައްޒަފުން މަދުކުރުމާ މިކަހަލަ މަސައްކަތްތަކެއް ކުރުމާ ގުޅޭ ގޮތުން. އޭގެ ކުރީގަވެސް ހަމަ ސިޔާސީ މުވައްޒަފުންތައް މަދުކުރުމާ ގުޅޭ ގޮތުން ވާހަކަތަކެއް ދެކެވިފަ އެބަހުރި. މި ފަހެ މި އޭޕްރީލް ނުވަތަ 4 އޭޕްރީލްގެ ކުރިއަށް 17 ނޮވެމްބަރު 2023 ން ފެށިގެން އައިސް އެ ތާރީހާ ހަމަޔަށް، 4 އޭޕްރީލްއާ ހަމަޔަށް ދައުލަތުގެ ސިއްކަޖެހި ނިޝާނުގަ މަނިކުފާނު ސޮއިކުރައްވުމަށްފަހު ރައީސުލްޖުމްހޫރިއްޔާއަށް ލިބިގެންވާ ބާރުގެ ދަށުން 115 ވަނަ މާއްދާގެ ޅަވިޔަނީގެ ދަށުން މަނިކުފާނަށް ލިބިގެންވާ ބާރުގެ ދަށުން ސޮއިކުރެއްވުމަށްފަހު ކިތައް ސިޔާސީ މަގާމްތައް އުފައްދަވާފައިވާނެތޯ؟ މަނިކުފާނު ސޮއިކުރެއްވުމަށްފަހު މިނިސްޓްރީތަކުންނެއް ނޫން ކަންނޭނގެ ސިޔާސީ މަގާމްތަކެއް މިދެނީ. ރައީސް ސޮއިކުރެއްވުމަށްފަހު މިދަނީ ހަމަ ރައީސް ސޮއިކުރެއްވުމަށްފަހު ކިތައް ސިޓީ އެގޮތަށް އަރުވާފަ ވާނެތޯ ދައުލަތުގެ ނިޝާނުގަ؟ އެއާއެކީގަ މި އޭޕްރީލް މަހުގެ 4 ވަނަ ދުވަހަށްފަހު މިއަދާ ހަމަޔަށް މި އައިއިރު ސިޔާސީ މަގާމްތަކުން ކިހާ އަދަދެއްގެ މުވައްޒަފުން މަދުކުރެވިފަ ވާނެތޯ؟ މަދު ކުރުމަށް ނިންމާފަވާ އަދަދުތަކެއް ނޫން ނުވަތަ ކުރިއަށް ރޭވިފަ ހުރި އަދަދުތަކެއް ނޫން. މިހާތަނަށް އައިއިރު މިވީ ގާތްގަނޑަކަށް މަހެއްހާ ދުވަހުގެ ތެރޭގަ ކިހާ އަދަދެއް މަދުކުރެވިފަ ވާނެތޯ؟ މި ސީދާ އަދަދު އަޅުގަނޑު އަތުގަ މިވަގުތަކު ނުއެއްނެތް. ދެން މީހުން ވަޒީފާތަކުން ވަކިކުރުމަކީ ޕްރޮސެސެއްގެ ތެރެއިން ކުރިއަށް ގެންދެވޭނެ ކަމެއް. އެ ފަރާތްތަކުގެ އަޅުގަނޑު ކުރިން މިތާ ޕްރެސް ކޮންފަރެންސެއްގަ ދެންނެވި ބޭސިސްއެއް އޮންނަން ވާނެ. ބޭސިސްއަކީ ޕަރފޯމަންސް ބޭސްޑް އެނަލިސިސްއެއްގެ ތެރެއިން އަޅުގަނޑުމެން މުވައްޒަފުންގެ އަދަދު، ސިޔާސީ މަގާމުތަކުގެ މުވައްޒަފުންގެ އަދަދު މަދުކުރާނަމޭ. އެ މަސައްކަތްތައް ފެށިގެން ހަމަ ވަރަށް ބާރަށް އެބަ ހިނގާ. ކުރިން އެންމެ ފަހުން އެ ޕްރެސްގަ އަޅުގަނޑު ދަންނަވާލިން ހަމަ އެވްރީ ސިންގަލް ޑޭ، އިންކްލޫޑިން ވީކެންޑްސް އަޅުގަނޑުމެން އެ މަސައްކަތް އެބަ ކުރިއަށް ގެންދަމު. އެހެން ކުރިއަށް އޮތް މާ ގިނަ ދުވަހެއް ދެން ނުވާނެ އަޅުގަނޑުމެން މީގަ ޑިސިޝަނަކަށް އަންނާނެ ކިހާވަރަކަށްތޯ ކޮންބައެއްތޯ މި ދެންނެވި ޕަރފޯމަންސް ބޭސްޑް ރިވިއުގެ ތެރެއިން ދޫކޮށްލެވޭނެ. އެކަން ކުރިއަށް ގެންދާނަން. ދެން އަޅުގަނޑު ސޮއިކޮށްފަ މަގާމު ދެނީ ހަމައެކަނި މިނިސްޓަރުންނާ، މިނިސްޓަރު ފެންވަރުގެ ބޭފުޅުންނާ، ސްޓޭޓް މިނިސްޓަރުން އެކަނި. ދެން ތި ބޭފުޅުން ސޮއިކުރާނީ ދެން ރައީސް އޮފީހުގެ އޮންނަ އުސޫލުގެ ތެރެއިން އެކަމުގެ ހުއްދަ އޮންނަ އެހެން ފަރާތްތައް. އެހެން ވިޔަސް ވެސް މައުލޫމާތު އަޅުގަނޑު އަތުގަ މިގޮތަކު ނުއެއްނެތް. އަޅުގަނޑު މާހި މެންދުރު ޓީވީން އިނގޭތޯ. އަޅުގަނޑުގެ ސުވާލަކީ، އަނެއް، ރައީސް ރިޔާސީ ކެމްޕޭންގަ ލާމަތޮޅަށް ވަޑައިގެން، ލާމަތޮޅުގަ ދެވަނަ އެއާޕޯޓެއް އަޅުއްވާނެ ކަމުގެ ވައުދުވެ ވަޑައިގެންނެވި. ދެން، އަނެއް، މިދިޔަ އަހަރު ރައީސް އެންމެ ފުރަތަމަ ބޭއްވި ޕްރެސް ކޮންފަރެންސްގަ ރައީސް ވިދާޅުވި އަދި މިހާތަނަށް ފައިނަލް ޑިސިޝަނެއް ނެގިފަ ނެތޭ ވަކި ސަރަހައްދެއްގަ ނޫނީ ވަކި ރަށެއްގަ ކަމަށް އެއާޕޯޓް އަޅާނީކީއެއް. ދެން އަޅުގަނޑުގެ ސުވާލަކީ މި، އަނެއް، ޑިސިޝަންގެ އަޕްޑޭޓަކީ ކޮބައިތޯ؟ ދެން މި ލަސްވަމުން މިދަނީ ކީއްވެގެންތޯއޭ؟ ދެން އަޕްޑޭޓެއް ނެތްކަމުގަ ވާނަމަ، ކޮންއިރަކުންތޯއޭ އަޅުގަނޑުމެން އަޕްޑޭޓެއް ލިބިގެން ދާނީ؟ އާދެ. މީ ވަރަށް މި ވާދަވެރި ކަމެއް އިނގޭތޯ ލާމަތޮޅުގަ. މި އަޅުގަނޑު ކޮންމެ ފަހަރަކު ދާއިރުގަ މިކަމަށް ވާދަކުރައްވާ ރަށްރަށުން ހަމަ ވަރަށް ބޮޑަށް ކެމްޕޭން ކުރައްވާ ކަމެއް. ބައެއްފަހަރު އަޅުގަނޑު އަރާއިރުގަ ހުންނާނެ ގިޑިގެ ހަދާލާ މަތިންދާބޯޓު ކުރަހާލާ. ބައެއްފަހަރު ބޯޑިން ޓިކެޓުވެސް ލިބޭ އިނގޭތޯ. މި ގޮތަށް ހިނގާ ކަމެއް މި. ބިކޯޒް އެ ރަށަށް އަންނަ ތަރައްގީ އެ ރަށަކުން ބޭނުންވާނެ ދެއްތޯ. ޕޮޒިޓިވް ކޮށް މިކަން ހަމަ އަހަރެން ވަރަށް ޕޮޒިޓިވް ކޮށް ނަގަނީ. ދެން ހަމަ ކެމްޕޭންތަކުގަ އަޅުގަނޑު ދަންނަވާފަ އޮންނާނެ ހަމަ ދިރާސާ ކުރަން، މީގެ ޕްރޯސް އެންޑް ކޮންސް ބަލާ، ހަމަ ހަގީގަތުގަސް ހަމަ ޓެކްނިކަލީ ސައުންޑް ޑިސިޝަނެކޭ މީގަ އަޅުގަނޑު ނަގާނެ. އެއީ މައިގަނޑު ތިން ރަށަކުން މިއަށް ވާދަ ކުރަނީ. އެ ތިން ރަށުން މާވަށާ ހިތަދޫއާ އިސްދޫއާ ތިން ރަށުން ވާދަ ކުރާއިރުގަ، މި ތިން ރަށުގެ އެބަހުރި ޕޮޒިޓިވްސް އެންޑް ނެގެޓިވްސް. މި ދެވަނަ އެއާޕޯޓެއް އަޅާ ކަމަށް އަޅަން ޖެހޭ ޔަގީނުވެސް. އެ ރަށުގެ ޖިއޮގްރަފީ އޮތްގޮތުން ހަމައެކަނި ކައްދޫގެ އެއާޕޯޓަކުންނެއް އަޅުގަނޑުމެންގެ މިހާރު މި ގެންގުޅޭ 30 މިނެޓުގެ މި ޓްރެވަލް ޓައިމިންއަށް ބަލާއިރުގަ ބޭނުން ވާނެ އެއާޕޯޓެއް. ދެން އެހެންވީމަ އެކަން އެބަ ކުރިއަށް ގެންދާނެ ކަން މިފަހަރުގެ ރިޔާސީ ބަޔާނުގަސް އަޅުގަނޑު ދެންނެވި މި އަހަރު ތެރޭގަ މި އަޅުގަނޑުމެން ދެވަނަ އެއާޕޯޓުގެ މަސައްކަތް ފަށާނަމޭ. އެހެންވީމަ މާ ގިނަ ދުވަހެއް ނުވެ އަޅުގަނޑުމެން ފައިނަލް ކުރާނަން ރަށް. އަދި އަޅުން ޝިފްނާ އިނގޭތޯ ޕީއެސްއެމް ނިއުސް އިން. ދެން މިހާރު މި ގަޑި މި 11 ޖެހި. ދެން އެހެންނަމަވެސް ހަތަރު ފަރާތަކުން އަދިވެސް ސުވާލު ކުރެވެން އޮތީމަ އަޅުގަނޑު ބަލާނަން ކުރުކުރު ސުވާލު ކުރެވޭ ކަމަށް ވަންޏާ ހަމަ ހުރިހާ ފަރާތްތައް ކަވަރ ކޮށްލެވޭތޯ. އަދި ރައީސް ވިދާޅުވެއްޖެ މި 40 ދުވަސް ތެރޭގަ 974 މިލިއަން ޑޮލަރުގެ ދަރަނި ދައްކާފަވާ ކަމަށް. މިހާ ކުރު މުއްދަތެއްގެ ތެރޭގަ މި ބޮޑެތި އަދަދުތަކުން ދަރަނި ދެއްކުނީ މި ސަރުކާރުގެ މާލީ ސިޔާސަތަށް ކޮން ކަހަލަ ބަދަލުތަކެއް ގެންނަވައިގެންތޯ އަދި އެކަމަށްޓަކާ ބޭރުގެ އެއްވެސް އެހީއެއް ލިބިވަޑައިގެންފަވޭތޯ؟ އަޅުގަނޑުމެން ބޭރުގެ އެހީ ހޯދަން އެހެންނަމަސް ކުރީގަ ނަގާ ކަހަލަ މި ބޮޑެތި އިންޓްރެސްޓް ރޭޓުގަ ދައުލަތަށް ނުކަތާވަރުގެ ލޯނުތަކެއް ނުނަގަން އަދި އަޅުގަނޑުމެންގެ ހަރުމުދަލެއް ރަހުނެއް ނުކުރަން. މި ޑައުންވޯޑް ޓްރެންޑެއް ހުންނާނެ އަޅުގަނޑުމެންގެ މިހާރު މި ދަރަނީގެ މި ކަންތައްތައް މެނޭޖް ކުރުން. ދެން ހަރަދު ހަމަ ކުޑަކުރުމާ އަދި މިކަމަށް ފޯކަސްޑްކޮށް އަޅުގަނޑުމެން ފައިސާ މި ރައްކާ ކުރުން، މިސާލަކަށް އެސްޑީއެފްގެ ފައިސާ، ސޮވަރިން ޑިވެލޮޕްމަންޓް ފަންޑް. އަދި މިގޮތަށް އަޅުގަނޑުމެން އެކި ކަހަލަ މަސައްކަތްތައް މި ކުރިއަށް މި ގެންދިޔަ. އެހެންވީމަ، މި ވަށާޖެހޭ އިޤްތިޞާދީ ސިޔާސަތެއްގެ ތެރެއިން ހާސިލް ކުރެވޭ ނަތީޖާ މި. ރައްޔިތުން އިސްކޮށްގެން މަސައްކަތް ކުރާތީ، ރައްޔިތުންނަށް އެންމެ ލާބަޔާ މަންފާ ހުރި ގޮތަކީ ކޮބައިކަން އަޅުގަނޑުމެން ބަލާތީވެ، އެ ނަތީޖާ ނެރެވެނީ. އަދި ދެން މި ސަރުކާރަށް ފާޑުވިދާޅުވާ ބައެއް ބޭފުޅުން އެބަ ތުހުމަތު ކުރައްވާ ދައުލަތުގެ ރިޒާވް ދެ ޑިޖިޓަށް ދަށްވެފަވާ ކަމަށް. މީ ކިހާވަރެއްގެ ހަގީގަތެއްތޯ؟ އެމްއެމްއޭއިން ރިޒާވްގެ މައުލޫމާތު ހިއްސާ ކުރާނެ އަޅުގަނޑު އަތު މިވަގުތު ގައިމުވެސް އަޅުގަނޑުމެންގެ ގައުމު ބަނގުރޫޓު ވާނެ ފުރުސަތެއް އަޅުގަނޑުމެން ނުއެއް ދޭނެ. އަޅުގަނޑުމެންގެ ގައުމުގަ އަޅުގަނޑު ކުރިން ދެންނެވި ފަދައިން އަޅުގަނޑުމެންގެ މި ފިއުލް ބިލް، އަޅުގަނޑުމެންގެ ބޭސިކް ކޮމޯޑިޓީސް، މި ބޭރުގަ ކިޔަވަން ތިބި ކުދިންގެ ފައިސާ، މުވައްޒަފުންގެ މުސާރަ، މިން އެއްވެސް ކަމެއް ހުއްޓޭނެ ކަހަލަ ކަމެއް ނުކުރާނެ އަޅުގަނޑުމެން. އަޅުގަނޑު ޝަފާ އެމްއެމްޓީވީން. މަނިކުފާނު ވިދާޅުވެއްޖެ މި 40 ދުވަހުގެ ތެރޭގަ 900 މިލިއަނަށްވުރެ ގިނަ ރުފިޔާގެ ޑޮލަރުގެ ދަރަނި މި ދައްކާފަވާ ކަމަށް. ދެން މިފަހުން ހަމަ ރައީސް މިވަނީ އަވަށްޓެރި ލަންކާޔަށް މި ޒިޔާރަތް ކުރައްވާފަ. ދެން މި ރަސްމީ ދަތުރުފުޅެއް ކުރައްވާފަ. މި ދަތުރުފުޅުގެ ތެރެއިން ހަމަ މި އެ ގައުމުގަ ބޭއްވިގެން ދިޔަ ބިޒްނަސް ފޯރަމްގަ އެބަވޭ ބައިވެރިވެވަޑައިގެންފަ. ދެން މި ދަރަނި ހަލާސް ކުރެއްވުމަކީ އިންވެސްޓަރުންގެ ޔަގީންކަން ކިހާވަރަކަށް ލިބިގެން ދިޔަ ކަމެއްތޯ؟ އަދި މީގެ ކުރިން މަނިކުފާނު ބައިވެރިވެވަޑައިގެންނެވި ބައެއް ބިޒްނަސް ފޯރަމްތަކާއެކު ބައެއް މަޝްރޫއުތައް ރާއްޖެއަށް މިހާރު އަމަލީ މަސައްކަތް ކުރަމުންދާއިރުގަ، މިފަހަރު ލަންކާގަ މި ބޭއްވި ބިޒްނަސް ފޯރަމްގެ ތެރެއިން ހުޅުވިގެން ދިޔަ މުހިއްމު ފުރުސަތުތަކެއް ކޮބާތޯ؟ މި އިންވެސްޓަރުން ވަރަށް ބޮޑަށް ބަލާ ކަމެއް ކިހާވަރަކަށްތޯ އެ ގައުމެއް ދަރާފަ އޮތީ. އެހެންވީމަ ވަރަށް ވަރަށް ޕޮޒިޓިވްކޮށް ނަގާ ކަމެއް އެއީ. ދެން މި ލަންކާގެ ބިޒްނަސް ފޯރަމް ވެގެން ދިޔައީ ވަރަށް ރަނގަޅު މި ބިޒްނަސް ފޯރަމަކަށް އިން ޓާމްސް އޮފް އަޅުގަނޑުމެންނަށް މި ގައުމުގެ އިންވެސްޓް ކުރާނެ އިތުރު ފަރާތްތައް ލަންކާގެ އިންވެސްޓަރުން އަދި ލަންކާ ބޭސްޑް އިންވެސްޓަރުންގެ ޝައުގުވެރިކަން ފާޅުކުރެވިގެން ދިޔަ ސީރިއަސް ޑިސްކަޝަންސް ހިނގި ބިޒްނަސް ފޯރަމަކަށް ވެގެން ދިޔަ. ދެން ލަންކާގެ ވިޔަފާރިވެރިންނަކީ މިހާރުވެސް ރާއްޖޭގަ ވަރަށް ބޮޑަށް އިންވެސްޓް ކޮށްގެން ތިބި ފަރާތްތަކެއް. މިސާލަކަށް ޓޫރިޒަމް ދާއިރާގަ. ކުރިއަށް އޮތްތަނުގަ އިރާދަކުރެއްވިއްޔާ ދެ ގައުމުގެ ގާތް ގުޅުމުގެ މި އަސަރު އެކަމަށް ކުރާނެ ޕޮޒިޓިވް ގޮތެއްގަ. ދެން ދެވަނަ ސުވާލަކީ މި އިންތިހާބަށް ފަހުގަ، ނިމިދިޔަ އިންތިހާބަށް ފަހުގަ އަލަށް އިންތިހާބުވި ކައުންސިލަރުން ހުވާކުރުން އަންނަ އާދިއްތަ ދުވަހު ތާވަލް ކުރެވިފަ ވާއިރުގަ، މި އާ ކައުންސިލްތައް އުފެދިގެން ދާއިރުގަ ސަރުކާރުގެ މަސައްކަތްތަކުގަ ކައުންސިލްތައް ވާނީ ހަމަ ވަރަށް މުހިއްމު ފަށަލައަކަށް. ދެން ހާއްސަކޮށް މި ސަރުކާރުން ފަށާފައިވާ މުހިއްމު މަޝްރޫއުތައް ތަންފީޒު ކުރުމުގަ މި ކައުންސިލްތަކުގެ ދައުރު ނުހަނު ފުޅާއިރުގަ މިދިޔަ ދުވަސްތަކުގަ ކައުންސިލްތަކަށް މި ގެނެވުނު ބަދަލުތަކާ އެއްކޮށް، ކޮބާތޯ އާ ކައުންސިލްތަކާ އެއްކޮށް ސަރުކާރުގެ އުއްމީދަކީ އަދި މަނިކުފާނު ކުރައްވާނެ އިލްތިމާސަކީ މިފަހަރު މި ހޮވުނު ކައުންސިލްތައް؟ އާދެ. ޝުކުރިއްޔާ. އަޅުގަނޑުގެ އުއްމީދަކީ ޕްރޮފެޝަނަލީ މަސައްކަތް ކުރާނެ ކަމަށް. ސިޔާސީ ގޮތުން އެމީހަކު ނިސްބަތްވާ ޕާޓީއަކީ ރައްޔިތުންނަށް ޚިދުމަތް ދިނުމުގަ، ސަރުކާރާއެކީ މަސައްކަތް ކުރުމުގަ މި ފެކްޓަރަކަށް ނަހައްދަވާނެ ކަމަށް. އެއީ އަޅުގަނޑުގެ އިލްތިމާސަކީ ވެސް އަދި އުއްމީދަކީ ވެސް. ނިސްބަތްވާ ޕާޓީއަކީ އެއީ މި ފެކްޓަރަކަށް ވެއްޖިއްޔާ، ރައްޔިތުންނަށް އެންމެ ބާރު ސްޕީޑުގަ އެންމެ އެދެވޭ ގޮތެއްގަ ޚިދުމަތް ދިނުމުގަ ހުރަސްތަކެއް ކުރިމަތިވެދާނެ. އަމުދުން މިދެންނެވި އިދިކޮޅަށް މަސައްކަތް ކުރުމުގެ ފިކުރެއް ކަމުގަ ވަންޏާ، އެއްކޮޅަށް މަސައްކަތް ކުރަންޏާ ހަމަ ވަރަށް ރަނގަޅު. އާދެ. މިލްޒަމް އެތަރަފުން އެމްވީ. އަޅުގަނޑު ސުވާލަކީ، ކެބިނެޓަށް މި ގެނައި ބަދަލާއެކު މިހާރު ފެންނަ ނަތީޖާ ރަނގަޅުތޯ؟ މަސައްކަތްތައް ހަލުވިވެ، މަސައްކަތްތަކުގެ އެފިޝަންސީ ރަނގަޅު. އައްސަލާމު ޢަލައިކުމް ރައީސް. އަޅުގަނޑު ސަދޫ ފިނގެތު ނުކުތާގެ ފަރާތުން. އަޅުގަނޑުގެ ދެ ސުވާލެއް. ފުރަތަމަ ސުވާލަކީ، މި އިސްރަށްވެހިންގެ ނާދުވެގެން މަޝްރޫއުތައް ދެން އެހެން އަތޮޅުތަކަށް ރަށްތަކަށް ގާއިމްކުރުމުގެ ވިސްނުންފުޅެއް އެބަ ގެންގުޅުއްވަންތޯ؟ ކޮބައިތޯ ތަސައްވުރަކީ؟ އާދެ، އިސްރަށްވެހިންގެ ނާދީ ހެދުން އެބައިން ހަމަ ސިޓީތަކުގަ އަދި އެއަށްފަހު އާބަން ސެންޓަރތަކަށް. ދެން ތިނަދޫ ކާޑެއްދޫ މި ބްރިޖްގެ އަޕްޑޭޓް އަޅުގަނޑު އަހާލަން ބޭނުންވަނީ. އެންމެ ފުރަތަމަ މަޖިލިސް އިންތިހާބުގެ ކެމްޕޭނަށް ރައީސް ތިނަދޫއަށް ކުރެއްވި ދަތުރުފުޅުގެ ތެރެއިން ތިނަދޫގަ އެއާޕޯޓެއް އަޅަން ނިންމެވި. ފަހުން ރައީސް އޮފީހުގަ ބޭއްވި ދިގު ނޫސްވެރިންގެ ބައްދަލުވުމަށް އަޅުގަނޑު ސުވާލު ކުރީމަ ރައީސް ވިދާޅުވީ މިހާރު ނިންމާފަ އޮތީ ތިނަދޫއާ ކާޑެއްދޫއާ ދޭތެރޭ އެއާޕޯޓެއް އެޅުމަށްފަހު ކާޑެއްދޫ އިންޓަނޭޝަނަލް ކުރުމަށް. ކޮބައިތޯ މިހާރު؟ ތިނަދޫއާ ކާޑެއްދޫ ދޭތެރޭގަ ބްރިޖް އަޅާފަ ކާޑެއްދޫ އިންޓަނޭޝަނަލް އެއާޕޯޓް ހަދަން. އެއީ ޕްލޭނަކީ. ދެން އެކަމުގެ މަސައްކަތްތައް އެންމެ އެދެވޭ ގޮތަކަށް އަދި އަޅުގަނޑުމެންނަކަށް ފައިނަލް ނުކުރެވި މިދަނީ. އެހެންނަމަވެސް ވަރަށް މަސައްކަތް އެބަ ކުރަން އަވަސް ކުރަން. ދެން ހަމަ އެއާ ރިލޭޓެޑްކޮށް މި ކާޑެއްދޫ ވިލާއަތުން އަތުލުމުގެ މަސައްކަތްތައް ކޮބައިތޯ މިހާރު؟ ދެން އޭގެ ތެރޭގަ އެބަ ދަނީ. ދެން އަތުލުމަށް ވުރެ ބޮޑަށް އެގްރީމަންޓަކަށް ދާނީ ދެއްތޯ؟ އާދެ، އެ މަސައްކަތް ކުރަމުން މިދަނީ. އާދެ، ހުރިހާ ބޭފުޅުންގެ ސުވާލުތަކަށް މިހާރު ޖަވާބު ދީ މި ނިންމާލެވުނީ. އަދި އެއްފަހަރު ހަމަ ތި ހުރިހާ ބޭފުޅުން ވަޑައިގެން މި ނޫސް ކޮންފަރެންސްގަ ބައިވެރިވެވަޑައިގެން އެކަމަށްޓަކާ ވަރަށް ބޮޑަށް ނޫސްވެރިންނަށް ވަރަށް ބޮޑަށް ޝުކުރު ދަންނަވަން. އައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲ ވަބަރަކާތުހު.